ศรัทธาญาติโยมฟังกั๋น เปิ้นฟังก็ดีอกดีใจ๋ โทรมาบ่ติดก็บ่เป๋นหยังเน่อ ศรัทธาเน่อ บางทีนี่เปิ้นโทรมาหน้าไมค์ก็ได้ โอ้ หลังไมค์ก็ได้นะ ก็ขอสุมากับป้อออกแม่ออกศรัทธาตวยเน่อ ตุ๊ลุงจะว่ามาสั่งมาสอนมาอู้เป๋นเพลิน คลายเหงาแก้เหงากั๋นไป ดีกว่าอยู่เปล่าๆ เปื้อบ่หื้อเป๋นก๋านเสียเวลาเนาะ ตุ๊ลุงก็จะไหว้พระแล้วก็สวดมนต์กั๋นเน่อ ศรัทธาป้อออกแม่ออกเนาะ นี่หั้นเน่อโลงเน่อ ไปลุกมาเตอมันเจ๊าอยู่ อากาศเย็นสบายเนาะ อากาศเย็นอกเย็นใจ๋เน่อโลงเน่อ คืนแล้วตุ๊ลุงได้เปิดพัดลมไปเลยแหละ มันเย็นดีแล้วเนาะ อ้าว ลุงบาง ลุงบาง ลุงบางปัญโญนันท์ ลุงโอน เด็กหญิงโอนตื่นหรือยัง ไหว้พระพร้อมกั๋นเนี่ย แม่บุญพินเนี่ย แม่หมอน้อยเปิ้นว่า เข้าเฝ้าพระเจ้าตวยตุ๊ลุงแล้วเน่อ เอ้ยเนาะ เอ้า เข้าเฝ้าพระเจ้าด้วยกั๋นเน่อ ไหว้พระก่อน เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปัทวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธา ไหว้พระตวยตุ๊ลุงแตนก่อ ใค่ว่าเวยไปหน่อยก็แห อิติปิโส ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษายังครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้าเนาะ อยู่กับวัดกับวา ได้ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานเนาะ อยู่เป๋นร่มโพธิ์ร่มไทรหื้อลูกศิษย์ลูกหา ป้อออกแม่ออกศรัทธาได้สักการะปู๋จากราบไหว้เน่อนาบุญเนาะ นำจิตวิญญาณ นำจิตนำใจ๋ศรัทธาได้กิ๋นได้ตานตวยกั๋นเนาะ ตลอดเถิงศรัทธาป้อออกแม่ออก ป้อหลวงแม่หลวงเขาก็ขออยู่ดีสบายเนาะ อยู่ดีมีสุข มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลุง คนเฮานี่กั๋นกิ๋นข้าวลำนี่ โอ้ย อยู่ตี้ไหนก็โม่นอกโม่นใจ๋ ถ้ากิ๋นข้าวบ่ลำนี่นา ศรัทธาเอ๋ย กั๋นมากิ๋นข้าวบ่ลำ ลาบขุมเป้งใดหม้อดื่มลำ เขาก็ว่ากิ๋นข้าวบ่ลำ ตุ๊ลุงเอ๋ย เฮาก็ใค่ปะ ใค่ก้ามากิ๋นข้าวลำ มันบ่จืด ก็เฮานี่มากิ๋นข้าวนี่อย่างม้านะ คนเฒ่าเก่านะ กิ๋นข้าวนี่อย่างม้านี่ กิ๋นยาก่องข้าวไว ยาไหข้าวโต้ง นี่เปิ้นว่านะ กิ๋นข้าวลำ หลับดี โอ้ ยานี่มันเป๋นยาปากนึ่งเน่อ ปากใหญ่กำแล้วเน่อ ใผจะไปเบื่ออาหาร ขอกิ๋นข้าวหนักๆ เน่อโลงเน่อ กิ๋นข้าวหลายๆ ข้าวตกต๊องเป๋นยา ยาปากพิเศษ กั๋นเฮาหิวมานี่นะ ศรัทธา เอาหยังมากิ๋นได้มาตึงหายหิวนะ ต๊องของเฮานี่มันมี กระเพาะเฮามันมีอาหารน่ะ เปิ้นบอกว่าหิวโหย เอาน้ำลูบต๊องไปก่อนน่ะ เปิ้นว่านะ ก็ขออยู่ดีสบายเหมือนกั๋นเน่อโลงเน่อ ฟังน้ำฟังธรรมกั๋นไป ต่อไปเอิ้นเอ่ยไปตางสถานีก่อนเน่อ เจริญปอนขอบคุณไหว้สาบารมีธรรมเนาะ ในเมตตาบารมีธรรมสถานีคลื่นวิทยุพระพุทธ ท้องถิ่นพระพุทธศาสนา และจริยธรรมจังหวัดเจียงใหม่ FM 96.0 เมกะเฮิรตซ์ โดยมูลนิธิพระบรมธาตุเจ้าดอยสุเตปเน่อ อันนี้คลื่นใหญ่คลื่นหลวงเฮาแต๊ๆ แม่ข่ายใหญ่เฮา ออกอากาศตี้วัดยางกวง ห้องส่งตี้วัดยางกวงเน่อ โดยต้านพระครูปลัดสุรเดช สิริสุวรรณโณ ครูบาเจ้าวัดยางกวงเฮาเนาะ ขอบคุณตางอาจ๋ารย์ประสิทธิ์ ตุ๊ปี้อรุณ ตุ๊ปี้อู๋ เขาตางบุญดอย โดยเชื่อมสัญญาณไปปิ๊นตี้เรียบร้อยเนาะ ฟังกั๋น คลื่นไปไก๋นะ หลายดอยบ่ คลื่นวิทยุของคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรม ในหลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน่อ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาวาเน่อ สำนักวิปัสสนานะ โดยตุ๊ปี้ก๊อฟ แล้วก็ตุ๊ปี้เจริญเนาะ เปิ้นได้เชื่อมสัญญาณเป๋นคอนโทรล หรือว่าเป๋นพระเจ้าหน้าที่ ช่างเทคนิคเฮาเนาะ ขอบคุณเน่อตุ๊ปี้เน่อ วันตี้ 7 ก็ปะกั๋น สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์เน่อ วัดฝายหิน จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะ อันนี้เปิ้นเป๋น ผอ. แล้วก็ควบคุมโดยตนเอง เปิ้นลุกเจ๊าตื่นเจ๊านะ มาเชื่อมสัญญาณ เจ๊าก็มีสวดมนต์ มีตุ๊ลุงทอง มาอู้มาเล่าเรื่องเก่าความหลังนะ กำบ่าเก่า แล้วก็เถิงเวลาเปิ้นก็เชื่อมสัญญาณตุ๊ลุงยองออกไปปิ๊นตี้เรียบร้อย ต้องกราบไหว้สานะครับเน่อ สถานีวิทยุดีนาวเรดิโอ ดีนาวนี่ก็ตั้งอยู่หน้าวัดบ้านเวงหนองหล่องเน่อ โดยอาจ๋ารย์ คุณหน่อยเกษมศรีสุภาอินทร์เนาะ ดีเจยองเฮา แล้วก็ท่านรองนะ รอง ผอ. เฮาก็อาจารย์สว่าง กันทมูล จากร้านเวียงทองพาณิชย์ นี่ อันนี้เปิ้นก็ขอคอยดูแลเป๋นเจ้าหน้าตี้คอนโทรลตวยเนาะ ขอบคุณอาจารย์สว่างเต๊อะเนาะ ใผใค่ได้รถยนต์ รถเก๋ง รถเคิงก็ดี เครื่องใจ๊ไฟฟ้าทุกชนิดต้องร้านเวียงทองพาณิชย์ แล้วก็แถมคืนนึ่ง แล้วก็กำเดียวก็จะเชื่อมสัญญาณไปแถมหลายคืนอยู่เนาะ ในเวลาตี 4 นี้ก็จะมีแดนดินถิ่นล้านนา บ้านโฮงโง อำเภอสันป่าตอง จังหวัดเจียงใหม่ ซึ่งก็คุณรุจิสมบัติเนาะ 103.50 แดนดินถิ่นล้านนา แล้วก็ 106.25 นี่ก็มนต์เสียงธรรมจากแม่แจ่ม โดยน้องสามเณรบูม นี่กะฮะ เณรบูมเนาะ โอ้ นี่ก็ 4 โมง 5 โมงก็เนี่ย เตื้อเณรลูกหล้าลูกควายเนาะ ลูกเจ้าไอ้หน่อยกั๋นเน่เน่อ ลูกเจ้าไอ้หน่อยนึ่ง ตลอดเถิงคืนต่างๆ คืนของปอดมก็ดี คืนบ้านทุ่งเรดิโอเนี่ย เปิ้นจะเปิดฮับสัญญาณก็ตี 4 ไปเป๋นต้นไปเนาะ ขอบคุณเน่อ เอิ้นเอ่ยไปแล้ว ศรัทธาญาติโยม แล้วก็คืนสีขาว เปิ้นฟังตางแอปตางไลน์ ตางอินเทอร์เน็ตก็ดี ฟังได้ทั่วโลกเนาะ ฟังภาษายองไป ขอบคุณเน่อ วันนี้ก็วันตี้ 1 เน่อ ศรัทธาเจริญพรต้อนฮับวันใหม่เดือนใหม่ แต่ใจ๋เก่า วันนี้ 1 พฤษภาเป๋นวันแรงงานแห่งชาติเน่อ วันนี้นะ วันแรงงาน และแรงงานขั้นต่ำวันละ 250 นี่ บางพ่องก็ 300 แต่หื้อก็เอาไปเน่อ ไปหื้อตกงานนะ ศรัทธาเนาะ มีน้อยกิ๋นน้อยไป เกยได้เป๋นปันก็มาเป๋นร้อย เกยได้เป๋นร้อยก็มาเป๋น 40 50 ไป ก็บ่เป๋นหยังเนาะ ไปต๋ามยุคต๋ามสถานก๋ารณ์บ้านเมืองเฮานะ ต๋ามปกติวันนี้ก็ปวดโธ่ งานประเพณีตี้วัดสะปุงหลวงก่ะเนาะ วัดสะปุงหลวงนี่ ต๋ำบลโมงน้อยนี่ เปิ้นวันแรงงานตลอดโด วันตี้ 1 พฤษภา มีแผวแข่งกลองหลวงปู้นนะ โอ้ คนนักคนหลาย ตุ๊ลุงก๋ายไปก๋ายมานะ โอ้ หลวงพ่อต้านพระครูวิมลธรรมจารี รองเจ้าคณะอำเภอป่าซางนี่ หลวงพ่อเปิ้นแป๋งวัดงาม วิหารก็งาม เดี๋ยวนี้แป๋งศาลาแท้มาไกลหาเนาะ ก๋ำแปงเปิ้นก็งามนะ ตี้วัดสะปุงหลวงเนาะ วันแรงงานแห่งชาติตวย แล้วก็วันนี้ก็เป๋นวันศุกร์ตวยเนาะ ศุกร์เอาเหล้า เสาร์ก็เอา แต่ว่านี่เป๋นวันตี้ 30 ของเดือนเมษา เดือนเมษาในวันตี้ 30 นี่เป๋นวันน้อมรำลึกนึกเถิงคุณงามความดีของครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย นักบุญผู้ยิ่งใหญ่ของโลกจากวัดบ้านปางนะ มีหั้นสมัยนึ่งเนาะ เปิ้นได้นำเอาคนตังหลายเนี่ยไปบุกเบิก ตั้งแต่ตี๋นดอยนี่ขึ้นไปเถิงดอยสุเตปเนาะ เปิ้นก็ว่า โอ้ เปิ้นจะใค่สร้างหนตางโดยบ่ใจ้งบประมาณนะ บ่ใจ้งบประมาณของแผ่นดินของราชก๋าน ใผตี้เลื่อมใสศรัทธาครูบา เอาจอบ เอาขอ เอาขอบกไปจ้วยกั๋นบุกกั๋นเบิกนะ เจ้าหลวงเจียงใหม่ก็ว่า โอ้ ครูบากึ๊ดใหญ่ไปกะแห จะลุกก็แห ครูบาก็บอกเจ้าหลวงเจียงใหม่ว่า โอ้ ลุกกา เจ้าหลวง กันเฮาลงมือนา เตวบุตรเตวดาอยู่ตี้ไหนเปิ้นจะมาจ้วย ก็คือพลังคุณนั่นแหละนะ พลังแห่งความศรัทธาในต๋นโตแห่งครูบาเจ้าศรีวิชัย ปืดหินปืดผาขึ้นดอยนะ ปู๊ดโต หินก้อนจัดใหญ่ ศรัทธา อย่างคนเป๋นร้อยเป๋นปันน่ะ โอ้ ปรากฏว่ามันกิ่งลงมา มันถูกไผสักคน เป๋นอันตรายว่ะ ต๋ามในธรรม ต๋ามในประวัติเปิ้นว่านะ เตวบุตรเตวดาก็ตบมือให้โห่ร้องกั๋นเซ้าให้ว่า เออ ศักดิ์สิทธิ์แต๊ๆ ครูบาเจ้าศรีวิชัย เปิ้นก็บอกว่าเป๋นวันบุกเบิก แล้วก็เป๋นวันเปิดตางขึ้นดอยสุเตป 85 ปี๋ตี้ผ่านมาว่านะ อันนี้ตุ๊ลุงก็ฟังอาจ๋ารย์ณัฐพรหมเสน ลึกสิงห์แก้ว เปิ้นก็อู้ก็จ๋าไป ฟังเปิ้นไป ฟังอาจ๋ารย์วันลบตวยนะ พระครูวันลบตวย ฉะนั้นก็ครูบาเจ้าศรีวิชัยนี่ เฮาฟังชีวประวัติ เถรประวัติของเปิ้น อู้ น่าสนใจ๋เน่อ เนี่ย เปิ้นว่าต๋นบุญ ต๋นบุญนะ ศรัทธาญาติโยมตังหลาย ต๋นบุญ ต๋นบุญเนี่ยนะ เปิ้นว่ามีบารมี มีมารบารมีมันแก่กล้าเน่อ ศรัทธาญาติโยมตังหลายนะ แล้วก็ในวันตี้ 6 นะ วันตี้ 6 ตี้จะมาเถิงนี่นะ ตรงกับวันเดือน 8 เป็ง ปิงปุดตวยเน่อศรัทธาเนาะ ปุดโตปอปอ ปิงปุดตวย โอ้ กันถ้าว่าเฮาติดกับเคอร์ฟิวกา กันเปิ้นเปิด เนี่ยก็ว่าน็อกดาวน์กา เริ่มน็อกดาวน์มันบานนี่ ล็อกดาวน์ ล็อกดาวน์ เออ โธ่ กะเป๋นกู้ปี๋นี่ก็จะเป๋นก๋านนี่ว่าตักบาตรปิงปุดกั๋นนะกะ ตักบาตรเตี้ยงคืนน่ะเนาะ ปิงปุด ปิงปุดนะ ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นก็ เป๋นวันเดือน 8 ปิงนี่ ปิงปุดนี่ เดี๋ยวนี้นะ เทศกาลเปิ้นว่าหยังก็ เตียวขึ้นดอยอะ เตียวขึ้นดอยสุเตปกั๋นนะ เปิ้นว่าเป๋นวันวิสาขบูชานะ เป๋นวันตี้พระพุทธเจ้าประสูติตรัสรู้ แล้วก็เสด็จดับขันธปรินิพพาน เป๋นวันสำคัญสากลของโลกตวยนะ องค์การสหประชาชาติ เปิ้นมาประกาศรับรองว่าเป๋นวันสำคัญของโลกตวยนะ สำคัญของโลกนะ ศรัทธาญาติโยม บ่าเดี่ยวนี้ โอ้ คนตังเมืองนอกเมืองนาเปิ้นหันมาสนใจ๋ มาเข้าในศาสนาพุทธเฮาก็นักก็หลายนะ เป๋นศาสนาแห่งเหตุผลเน่อ ฉะนั้นนี่ก็วัน 8 ปิง ปิงปุด ก็มีงานบุญหลายตี้ บ่ว่าจะเป๋นวัดโลงเวงละปูน พระธาตุเจ้าหริภุญชัยนะ บ่ว่าวัดพระธาตุดอยสุเตปก็ดี วัดพระธาตุดอยน้อยตี้ตุ๊ลุงอยู่นี่ก็เหมือนกั๋นนะ โอ้ เป๋นกู้ปี๋ก็ตั้งเต็นท์หมดแล้วกา เปิ้นมาฮอมยอดสังกั๋นหมดแล้วนี่ ปี๋นี้หลวงพ่อว่าจัดแบบธรรมดา ธรรมดาไปก่อนนะ แต่ก็จัดอยู่ในก๋านตี้ว่าอาราธนายังพระบรมธาตุเจ้าอันศักดิ์สิทธิ์ของวัดพระธาตุดอยน้อย มาจะอยู่หอสงฆ์นะ จะลงหอสงฆ์ แต่เอามาประดิษฐานไว้ตี้ศาลาเนาะ ศรัทธามาวันศีลก็มาสรงน้ำ สรงน้ำแล้วก็ไปเวียนเตียนนี่ก็ลุงดอยอ่ะ อี้นะ นี่จัดกั๋นภายในเน่อ ใผจะมาขึ้นมาสรงน้ำพระธาตุก็เจิญเน่อ ศรัทธาปี้น้องต่างบ้านต่างจ้องก็ดีก็เจิญได้นะ แล้วก็เป๋นวันตี้ว่า เป๋นวันเป่งปุดตวยเนาะ อันนี้ก็บอกเอิ้นเจิญจวนนะ วันสำคัญตางพระพุทธศาสนาของโลกของเฮาเนี่ยนะ ประสูติตรัสรู้ แล้วก็เสด็จดับขันธปรินิพพานขององค์พระสัมมาสัมพุทธเจ้าคนต่อไป แล้วก็อันนี้ก็น้องเบล หรือว่าอ้ายเบล เปิ้นก็บอกเซาแล้วว่า ตุ๊ลุงเอาบทปลงสังขารมาสวดเน่อ อี้หรอ ตุ๊ลุงก็เกมไว้เหมือนกั๋นนะ ก็เดี๋ยวก่อน ถ้ามีเวลาก็กำมันเต้ามันแต้นก่อน แลงบึดบ่าย 3 กำแลงบ่าย 3 แต้นก่อนพุกเจ๊า บทปลงสังขารนี่นะ ก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยมตังหลาย ซึ่งก็มันเป๋นกำสวดกำสอนตังนั้นนะ กำสวดกำสอนตังนั้น คนเฮานี่ต๋ายไปแล้วบ่ได้อะหยังไปสักอย่าง เข้าของเงินทองสมบัติภัสถานกู้สิ่งกู้อย่างนะ เอาไปตวยบ่ได้สักลาย สิ่งติดต๋ามเฮาไปมีสองอย่าง ขาวกับดำ บาปกับบุญน่ะเนาะ ในบทสวดนั้นเปิ้นก็ตึงว่า มีกำสอนอกสอนใจ๋ มีนักมีหลายนะ ฉะนั้นก็เอาไว้หั้นก่อนเนาะ ก็เดี๋ยวถ้ามีเวลาก็จะได้ว่ากั๋นต่อไป แล้วก็ศรัทธาญาติโยมตี้ตื่นจืนขึ้นมาแล้ว ก็ฟังกั๋นไปเลยๆ รอสักกำนี่ก็ตุ๊ลุงก็มีอันนี้มาบรรยายหน่อยนะ เรื่องทางโลกทางธรรมกับความต๋าย นี่ ทางโลกทางธรรมกับความต๋าย อันนี้เป๋นธรรม ณ โอกาสบัดนี้เน่อ ธรรมบรรยาย ณ โอกาสบัดนี้เนี่ยนะ บ่ใจ้สาธโวเต๊อะ ก็เจ้าภาพวันนี้ก็มี ก็เจ้าเก่าเจ้าเดิมนะ แม่เพ็ญขาวเตี้ย ปอสมศักดิ์นะ หนองหล่อง ตาจ้าง ตาจ้างหนองหล่อง หนองหล่องก็ตั้งอยู่ตี้จังหวัดละปูนเน่อ อำเภอเวียงหนองล่อง ทำบุญเป๋นเจ้าภาพกัณฑ์เตศน์อุทิศบุญกุศลไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ แล้วก็มีนายอเนก ชัยกวิน ตานไปหาป้อสอนชัย ชัยกวิน ตี้ล่วงลับไป แล้วก็มีศรัทธาเน่อ วันนั้นก็ต้องขอขอบคุณ แต้มบึดก็ค่อยว่าต๋ามกำเนาะ มีแม่หลวงหม่อน แม่หลวงหม่อนนวล พรหมมาแบน วันนั้นก็ว่านี่หมอเลินเปิ้นมาเนาะ หมอเลินตอกสินนะ หลายๆ คนตี้เปิ้นมานะ ทีมงานของเปิ้น เปิ้นก็ขึ้นมาไหว้พระธาตุ มาร่วมทำบุญตวยกั๋น เดี๋ยวก็เป๋นเจ้าภาพร่วมกั๋นตึงหลวงตึงหลายนะ บึดก็อ่านจื้อเนาะ บึดก็เอาปอนตวยกั๋นนะ ศรัทธา บึดก็เอาปอนตวยกั๋น วันนี้ก็มีธรรมเตสนาเน่อ ศรัทธา เดี๋ยวก็จะว่าธรรมหื้อศรัทธาได้ฟังธรรมบรรยายนะ ก็อย่างเฮาอู้กั๋นนี่ก่ะ ศรัทธาเนาะ อย่างเฮาอู้กั๋นเนี่ย ตุ๊ลุงก็มีรายก๋านแทรกเข้าไปก็แทรกเข้าไป ความจริงธรรมนี่ก็บ่ยาวสักเต้าใด ซ้ำเติมตุ๊ลุงก็แทรกเข้าไปพ่องเนี่ยนะ สุสุสัง ละภะเต ปัญญัง ฟังโดยดีย่อมเกิดปัญญาเนาะ ปัญญาในก๋านจากก๋านฟัง ก๋านฟังนี่ได้ประโยชน์หลายอย่าง บ่ได้กึ๊ดหยังอะ นอกจากฟังอย่างเดียว ฟังไปก็หลับไปนะ ฟังไปมันจะ อันนั้นมันธรรมกล่อมหลับนะตุ๊ลุงนะ ก๋านเวลาเตธรรม เตธรรมเมือง ติสาถาวโวนะ มันมีนาหลายหอมอย่างน้องเจเจว่านะก่ะ มีนะ มีนาหลายหลายหอมแล้วไป มันอันนา อันนา อันนี้มันหยังแหนว ตี้นั้นพระพุทธเจ้า อันนี้มันหยังเนี่ย มันพญาปึก มันต้องว่าหลายเตื้อนะ ศรัทธา ความจริงก็จบปริญญามาตั้งเมื่อสมัยมาโบสถ์แล้ว ปริญญาบนหลังควาย เป๋นจ่าเลี้ยงควายมาก็เอาละ เป๋นก๋านเสียเวลา ว่าธรรมกั๋นเน่อ พรหมาจโลก อ่ะ ว่าเนาะ มันได้นี่ ตั้งนะโมเลยก็แล้วกั๋นเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นัตถิ โมหะสะมัง ชาลัง ติ ณ โอกาสบัดนี้ ต๋นตั๋วแห่งอาตมาภาพเนาะ จะได้น้อมนำเอาธรรมะขององค์พระสัมมาสัมพุทธเจ้า มาแสดงจี้แจงหื้อกับมวลบรรดา ตายกตายิกา ตึงญิงตึงจายใหญ่น้อย อันมานั่งหยาดย้ายถ่อยปิ๊นถ่อย เปื้อรอคอยสดับรับฟังพระธรรมเตสนา แล้วก็เพิ่มพูนสติปัญญาเน่อ ปิ๊นบ่อเกิดแห่งบุญกุศลเน่อ ศรัทธาญาติโยมตังหลาย โดยเฉพาะอย่างยิ่ง หมู่เฮาจาวพุทธทุกท่านนะ ต่างน้อมก๋ายวาจ๋าใจ๋ เปล่งวาจ๋าว่า เปล่งวาจ๋า วาจ๋าไหว้พระฮับศีล แล้วก็กราบสามครั้ง นึกอยู่ในใจ๋ว่า พุทโธ เม นาโถ ขอเถิงพระพุทธเป๋นสรณะตี้ปึ้ง ธัมโม เม นาโถ ขอเถิงซึ่งพระธรรมเป๋นตี้ปึ้ง สังโฆ เม นาโถ ขอเถิงซึ่งพระสงฆ์เป๋นตี้ปึ้ง บ่ว่าจะประกอบพิธีกรรมอันใดอันนึ่งก็ดี แต่หัวใจ๋ของก๋านทำบุญตี้แต๊จริง จะขาดหื้อบ่ได้ก็คือ ก๋านมีพระธรรมเตสนา นิมนต์พระสงฆ์องค์สังฆเจ้ามาเตสน์ ขาดวัตถุสิ่งของอื่นอันนั้นก็บ่เป๋นหยัง บ่เสียหาย ฉะนั้นเนี่ย ก๋านทำบุญกุศลทุกอย่างเนี่ยจะสมบูรณ์ จะเกิดผละอานิสงส์แต๊จริงนะ ก็คือก๋านฟังเตสน์ฟังธรรมนะ ก๋านฟังเตสน์ฟังธรรมนี่นะ สัพพะทานัง ธัมมะทานัง ชินาติ พระธรรมคือกำสั่งสอนเน่อ ศรัทธา ขององค์พระสัมมาสัมพุทธเจ้า เป๋นสิ่งตี้เคารพปู๋จาสูงสุดเนาะ แม้แต่พระพุทธเจ้าก็ยังเคารพพระธรรมนะ มีอยู่สมัยนึ่งเนี่ย สามเณรน้อยเปิ้นเตสน์ธรรมอยู่ในวิหารนะ พระพุทธเจ้าเปิ้นยืนฟังนะ เคารพในธรรมเนาะ ยืนฟังแล้วก็ฟังน้ำฟังธรรมต๋ามกระแสน้องเณรลูกเณรเตสน์ธรรมไป เปิ้นเคารพในธรรมนะ คนเฮาก็ควรเคารพกราบไหว้เป๋นตั๋วแทนพระพุทธเจ้า แม้ปรินิพพานไปแล้ว สัทธัมโม คารุกาตโพ นะ เคารพ นะ ควรเคารพพระสัทธรรมเน่อ มนุษย์ปุถุชน คนสามัญชน คนธรรมดา เฮาต้านตังหลาย พระพุทธเจ้าเปิ้นได้ตรัสว่า สัตวโลก แน่ สัตวโลกนี่นะ ก็คือผู้ข้องอยู่ ติดอยู่ในโลกแห่งวัฏสงสารเน่อ ศรัทธาญาติโยม เหมือนกับฝูงนกตี้ติดในข่ายของนายพราน ตี้ดักไว้ หาตางออกก็บ่ได้นี่ ศรัทธาเนาะ เปรียบเหมือนคนเฮานี่ถูกกิเลสยึดไว้ อวิชชาความตี้บ่ฮู้ ความมืดมิดมืดบอดปิดบังปัญญาไว้ ก็ได้แก่โลภะโทสะโมหะเน่อ ก๋านฟังเตสน์นั้นบ่ใจ้เป๋นพิธีอย่างเข้าใจ๋กั๋นนะ จะว่าเป๋นพิธี เอาฟังเตสน์ฟังธรรมเน่อ เป๋นพิธีอย่างเข้าใจ๋กั๋น โดยเฉพาะก็นิมนต์ตุ๊เจ้ามาเตสน์ในงาน งานศพก็ดีนะ ส่วนมากคนตี้มาร่วมงานนั่นนะ ตึงหนุ่มตึงสาว ตึงเฒ่าตึงแก่ ก็บ่ใค่ตี้จะมีสมาธิก๋านตั้งใจ๋ฟัง ความฉันทะความปอใจ๋มีหน้อย มีน้อยนะ จะเก็บธรรมสาระในเรื่องเนื้อหาสาระ ข้อคิดคติธรรมตี้ตุ๊เจ้าได้น้อมนำมาเตสน์ มาพิจารณา ก็มีน้อย เมื่อเป๋นอย่างนี้ความเข้าใจ๋ในน้ำธรรมกำสอนก็จึงบ่ลึกซึ้ง ฟังธรรมมหาวิบากร้อยครั้งปันครั้งก็ต๋าม บางคนก็ยังบ่สะดุ้ง หดหัวกั๋วบาป กำว่ากุศลนั้นก็คือ จึงเลือนลางไปนะ กุศลน่ะจึงเลือนลางไป บุญกุศลเป๋นกำติดปากของเฮาจาวพุทธเน่อ ศรัทธาญาติโยมตังหลาย บุญก็คือเป๋นสิ่งตี้ความสุขก๋ายสบายใจ๋เน่อ บุญนะ ปุญญะหรือว่าบุญเนี่ยนะ อย่างตุ๊ลุงว่าไว้วันนั้นน่ะ บุญคือความสุขก๋ายสบายใจ๋ มีหยังเดือดร้อนฮ้อนใจ๋ มีความใสสะอาด กุศลก็หมายถึงความฉลาดเนาะ ความฉลาด ฮู้บาปบุญคุณโต้ษ ฮู้ตางเสื่อมตางเจริญ จึงอู้ได้ว่าฟังเป๋นประเพณีเป๋นพิธีบ่ได้ อย่างมากก็ฟังเอาเสียง ได้ยินเสียงกำนี้บ่อยแล้วนะ เจ้นตุ๊เจ้าตุ๊นี้ โอ้ เตสน์เสียงโม่นเต๊ ตุ๊เจ้าพระน้อยตุ๊นี้ฟังเสียงโม่น เสียงโม่นน้อยอะ น้อยครั้งตี้จะได้ยินกำว่า โอ้ ธรรมเรื่องนี้สอนดีแต๊ๆ มีคติ มีสาระ มีแก่นสาร ฟังแล้วซึ้ง ฟังแล้วเกิดสติ เกิดปัญญาเน่อ คนส่วนมากบ่ได้ศึกษาอบรมนะ บ่ได้ศึกษาอบรมก๋านสดับฮับฟังมานัก ก็จะเข้าข่ายลักษณะดังกล่าวมาเนาะ ก๋านตี้เฮาทำบุญนะ ก๋านทำบุญฟังเตสน์ในงานศพ ก็มักจะโยนไปเน่อศรัทธา มักจะโยนคนตี้อยู่ในหีบในโลง คนตี้ต๋ายไปแล้วมันไปได้ยินเนี่ยเนาะ หืมอื้อแล้วศรัทธาญาติโยมเนาะ เจ้นว่าไปเคาะโลงนะ ไปต่อยฝาโลง บอกว่าฮับศีลเน่อ ฟังธรรมเน่อ อี้นะ เอ่ยจื้อตวยนะ ต๋ามอาตมาปบมาหันบ่อย เหตุก๋ารณ์อย่างนี้น่ากึ๊ดนะ น่ากึ๊ดนะ น่ากึ๊ด พุทธะนี่เปิ้นบอกว่า แปลว่าผู้ฮู้ผู้ตื่น ตี้ถูกแต๊นะ ผู้ฮู้ผู้ตื่น ตางตี้ถูกแต๊นั้น คนเฮานี่เป๋นผู้ตี้ดิ้นได้ โต้งได้ มีจิตมีวิญญาณครองอยู่ นั่นก็ต่างหากนะ ตี้จะได้ฮับฟังพระธรรมเตสนานะ คนตี้ต๋ายไปแล้วนี่หมดความฮู้สึก ไร้วิญญาณ ประดุจตอนไหม้นะ ประดุจตอนไหม้ ถูกไฟเผา เอาไหม้ก็ยังบ่ได้ยินเสียงโอดโครญ บ่ได้ยินเสียงโอดโครญโหยโหนอย่างสักอย่าง บุญกุศลตี้เขาได้ จะได้ฮับ ดีหรือชั่ว ตุ๊กข์หรือสุข อยู่ตี้กฎแห่งกรรมตี้เขาได้กระตำมานะ ในเมื่อมีอินทรีย์จีวิตอยู่ ผู้อยู่ตี้เบื้องหลังนี่นะ เพียงแต่ทำบุญเพิ่มพูนหนุนส่ง โดยความฮัก ห่วงหาอาลัยนะ เปื้อคลายความกังวล จะได้เบาใจ๋ หายโศกเศร้า แล้วก็ทำต๋ามจารีตฮีตฮอยประเพณีของจาวปุทธ สืบต๋ามกั๋นมาตะวันเนาะ ณ ลำดับต่อนี้ไปเน่อ ต๋นตั๋วแห่งตุ๊ลุงก็จะได้น้อมนำเอาปริศนาปัญหาธรรมในตางพระพุทธศาสนา อันเกี่ยวเนื่องนะกับคนตี้ต๋ายไปแล้ว โดยเฉพาะก็หมู่เฮาจาวล้านนาเฮาเนี่ย เกยฮู้เกยหันมาแต่โบราณเนาะ เมื่อว่าคนตี้เปิ้นใก้จะต๋ายเนาะ ใก้จะต๋ายขั้นโคม่า ถ้าว่าอยู่โฮงยาก็อยู่ในห้องซีอุย ผู้เฒ่าผู้แก่ก็จะรีบเอานำเอาดอกไม้นะ ดอกไม้เอามาใส่มือคนป่วยวะนะ ประนมมือไหว้ แล้วก็สอนดังๆ ว่า ปุทโธ ธัมโม สังโฆ เน่อ เนี่ย ปุทโธ ธัมโม สังโฆ เน่อ นะ เปื้อระลึกนึกเถิงพระพุทธ พระธรรม พระสงฆ์ นี่นะ ศรัทธาญาติโยม แต่มันตึงมีดูศรัทธา เวลาเปิ้นเจ็บป่วยเมื่อยไข้ เปิ้นเจ็บป่วยเมื่อยไข้นะ ตุ๊ลุงก็ เปิ้นมานิมนต์ไปเตสน์ โอ้ เปิ้นนักแก่เน่อตุ๊ลุง ขอไปเตสน์จี้ตองบ่องตาง เปิ้นเอาธรรมมหาวิบากไปกำลอเนี่ย เตสน์ธรรมซ้ำเตอนะ เตสน์ธรรมสักกึ่งสักบาทนี่เปิ้นเวทนาลอ ปู่จ๋ารย์ก็ ปอ ตุ๊ ปอ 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 เออ เอา ปันป้อน ปันป้อน แล้วก็ปิ๊กวัด มานั่งตี้วัดเนี่ย กุ่นแต๊นอุ่นนะ เปิ้นมาบอก เออ มีแล้ว เนี่ย เออ เนี่ย ธรรมนี่ก็ มันก็แน่ มันก็ไปบอกตางบ่ดู มันจะว่ากำธรรมขึ้นเฮือนมาต้องยอกเดียว มึงเอาหยังมาหันอีกคำ ขอธรรมมาบนหื้อสูนะกะ ธรรมเอาหยัง ธรรมมหาวิบากนะ มึงใค่หื้อกูต๋ายกะ ตุ๊ลุงทองว่าอั้นน่ะ ตางโลกถือว่านำเอาดอกไม้ตี้ใส่มือนั่นน่ะ ธูปเตียนเนี่ยไปไหว้พระเกศแก้วจุฬามณี บุญสงฆ์สวรรค์บ่ดู สันจั้นดาวดึงส์บ่นะ ตาวติงสาบ่นะโยมนะ ส่วนคดี ส่วนตางธรรมนั่นน่ะ เปิ้นถือว่าไอ้เน่อ เตือนคนตี้ยังมีจีวิตตี้ยังบ่ต๋ายตวยเนี่ย หมู่เฮาเจ้าข้าตังหลายเนี่ย หื้อฮีบขวนขวาย ทำบุญปู๋จา พระจะรีบจ๋ำศีลภาวนา ก็ทำเสียยังบ่ต๋ายเตอเนี่ย เนี่ย ความต๋ายบ่มาเถิงเตอนี่นะ เรียกว่าบอกตางสวรรค์ นี่ บอกตางสวรรค์เน่อลุงเน่อ อาบน้ำศพนี่ลอ เป๋นจาใด อาบน้ำศพนี่เปิ้นก็ว่าเอาน้ำหอมอาบศพนี่นะ ตางโลกถือว่าล้างเหงื่อล้างไคล บ่หื้อมีมลมลทินต่างๆ ตางธรรมเปิ้นก็บอกว่าหื้ออาบน้ำธรรมกำสอน นี่ อาบน้ำธรรมกำสอนนะลุงนะ คือศีล สมาธิ ปัญญา ชำระกายวาจาใจ๋หื้อสะอาดนะ แล้วก็หวีผม นี่ มีหวีผมด้วยนะ หวีไปตางหน้ากึ่งนึ่ง หวีไปตางหลังกึ่งนึ่ง แต่จะได้ดีนะ แล้วอีกก็มีว่าซะนะ อันนี้อุ่นนอกเรื่องหน่อยเนอะ มีคนเฒ่าคนนึ่งอะ นอนหลับอะ นอนหลับแล้วกิ๋นยานอนหลับไปสองเม็ดว่ะ แล้วมันจะแย่งกั๋นอย่างใด มันสมองเขามีสองซีกอะ ต๋าผากนึ่งนี่จะหลับติ๊กๆ อะ บึ่งนึ่งขึ้นหลับอะ มืนต๋าเสือเลย เออ หัวใจ๋ตางนึ่งก็จะหลับติ๊กๆ หัวใจ๋ผากนึ่งก็ เออ หัวใจ๋เฮามีสี่ห้องเนาะ เอ๊ะ ยานี่ก็แปลกนะ เออ กิ๋นยานอนหลับไป กิ๋นยาแก้คันไปสองเม็ดนี่ บ่โต ต๋าข้างนึ่งลิบหลีลิบหลี ว่าต๋านึ่งนี่แบนแต๋ง มันทรยศอย่างใดไหนเนาะ มันจะหลับมาเยี่ยมหลับตึงสอง ก็มากิ๋นสองเม็ดดูเนาะ หวีผมไปตางหน้ากึ่งนึ่ง ไปตางหลังกึ่งนึ่ง หมายถึงจาใด ตางโลกเปิ้นถือว่าหวีหื้อคนต๋ายว่ะ กึ่งนึ่ง หวีหื้อคนเป๋นกึ่งนึ่งว่ะ ดู เออ แล้วก็หักหวีกึ่งนึ่ง เอาไปทิ้งเหียว่ะ เออ หวีน่ะก็หักขว้างเหียเน่อ ตางธรรมนี่เปิ้นถือว่า เปิ้นหื้อฮู้ว่านะ ตางธรรมเปิ้นฮู้ว่า เกิดกับต๋าย มันเป๋นของกู้กั๋น หลีกหนีบ่ป๊น นี่ แต๊กั๋นเนาะ เกิดแก่เจ็บต๋ายเป๋นของกู้กั๋นเน่อ ศรัทธาญาติโยม คนเฮามนุษย์เกิดเกิดต๋ายต๋าย จีวิตวางวายเหมือนกั๋นตั๋วหน้า ยากดีมีจ๋น คนในโลกหล้า ป้อยหลับต๋าไปผิวๆ เต๋มทีเขาก็เอาไม้งิ้วมาแป๋งตูบน้อยตันเติง แป๋งตูบน้อยเฮือนน้อยนะ โอกาสหยาดน้ำนาบุญหลอดเถิง หากมาดูเปิงจัดสุมน้ำหน้า ยามเมื่อเป๋นคนปากแห้งแข็งกล้า จักกิ๋นตานนาอยากล้ำ นี่เปิ้นว่านะ จะกิ๋นก็โก๋ผลาญ จะตานก็โก๋มันเส้ง อันนี้ก็หมายถึงว่า คดีโลก คดีตางโลกตางธรรมเนาะ แล้วก็นุ่งผ้าศพนี่ นุ่งผ้าศพ เอาชายเงินผ้าเนี่ยนะ เอาชายเงินผ้าเนี่ยนะ เปิ้นจะเอาไว้ตางหลังนะ ไว้ตางหน้า เอามาข้างหน้าและข้างหลังเนี่ย ก่อนนี้เปิ้นนุ่งเสื้อตางปี้นี่เด้อเนาะ เปิ้นจดต๋อมตางหลังนี่นะ ตางโลกเปิ้นถือว่านุ่งหื้อคนต๋ายกึ่งนึ่ง นุ่งหื้อคนเป๋นกึ่งนึ่งว่ะ ห่อผ้าขาว ธรรมมาสอนหื้อฮู้ หื้อมีสุจริตก๋ายวาจ๋าใจ๋ นี่ มีสุจริตก๋ายวาจ๋าใจ๋เน่อ ศรัทธาญาติโยม ขาวบริสุทธิ์นี่ลอ ขาวบริสุทธิ์เหมือนผ้าขาวนั้น ก็เอาเงินมาใส่ปากคนต๋าย นี่ เอาเงินมาใส่ปากคนต๋าย ตางโลกเปิ้นก็สมมุติว่า อันนี้เอาไปเป๋นก๋านรถเดินตางไปสวรรค์เน่อ เปิ้นตางโลกนะ เวลาเปิ้นเจ็บปิ๋นยินอุ่นอยู่แต๊ๆ นะ อย่ามาอยู่ดีกิ๋นได้ อย่ามาตั้งมาหื้อเปิ้นเนาะ เออ เดี๋ยวเปิ้นจะไปแล้ว เอาหยังหื้อกิ๋นก็บ่เอา ในต๊องบ่ฮับแล้วนี่ ปากบ่อ้าแล้วอะ โห แม่มือเขาหุมหมดแล้วอะ หลวงก็ เออ เดี๋ยวหนานออกมาแล้วนี่ เอา แม่เอ้ย สตางค์นี่นะ เอาผม เอาหื้อหมื่นนึ่งเน่อเนี่ย กำมันติดมันค้างตี้ไหนก็จ่ายไปเน่อ ถ้าได้หื้อก๋านรถนะกั๋นเนาะ ก๋านรถไปสวรรค์น่ะ เวลาเปิ้นงอบแงบปวดบิดออกมาจัดเว้ยอะ กั๋วเปิ้นเอาไปแต๊อะ เอาเป๋นก๋านรถไปตางสวรรค์เน่อ หลวงเน่อ ไอ้น่ะ ตางธรรมเปิ้นก็สอน เปิ้นกลับสอนหื้อใจ๊เงินหื้อเป๋นประโยชน์นะ ใจ๊เงินหื้อเป๋นประโยชน์นะ หลวงเน่อ แบ่งกิ๋นแบ่งใจ๊ เปิ้นว่านะ แบ่งกิ๋นแบ่งใจ๊ เป๋นก๋ำไรเป๋นทุน ทำบุญสุนตานไปใจ๋ๆ นี่ คนตี้บ่กิ๋นตานน่ะ ศรัทธาญาติโยมตังหลาย อย่างตุ๊ลุงเล่านิทานว่าน่ะ นายธนีกับทองคำ ซื้อทองคำแท่งมาฝังไว้ว่ะ บ่กิ๋นตาน บ่กิ๋นจ่าย สุมาเดี๋ยวบ่ขี้บ่เยี่ยวหยังสักอย่าง เอามาฝังไว้ ตกวันดีคืนดี ขโมยลักไปโหด เออ ห้ามโอ้ เหลือกะ เออ จาวบ้านมาปะใส่ เออ มันเป๋นหยังแหละ สตางค์กับก้อนอิฐดิงกี่เนี่ย มันเต้ากั๋นน่ะ ราคาน่ะ ตั๋วมันจะออกมาจ่าย หายก็แล้วไปเต๊อะ เปิ้นก็ว่าอี้อะ อย่าได้ธนีหันแก่โตจ๋นเกินไป ต๋ายแล้วสลึงเดียวก็เอาไปตวยบ่ได้ นี่ เอาไปตวยบ่ได้สักอย่างนะ มีเข้าของสัมปติก็ดี เข้าของเงินคำ ไฮ่นา สาโทหยังต่างๆ ทรัพย์สินสลิงคาร เป๋นของสาธารณะไปหมด บ้านจองหอเฮือนก็เอาไปบ่ได้ อันทรัพย์สินถิ่นฐานทั้งบ้านช่อง อีกเงินทองไร่นามหาศาล เป๋นสมบัติติดตั๋วได้ไม่ยืนนาน ต้องจากกั๋นเมื่อวันต๋าย ส่วนความดีมีใจ๋สัตย์สมบัติแท้ ถึงตั๋วแก่กายดับไม่ลับหาย ได้สถิตติดแน่นแทนร่างกาย ชนทั้งหลายเขาสรรเสริญเจริญพร ยังไปตวยบ่ได้แม้แต่สลึงเดียวนะ สิ่งติดต๋ามเฮาไปคือนายบุญกับนายบาป นายบาปเนาะ บาปกับบุญต๋าเน่อ ตี้ตวยไปได้นะ ศรัทธาเนาะ ฉะนั้นจ้วยกั๋นแป๋งเฮือ อย่างอาจ๋ารย์พระครูว่าแป๋งเฮือ เฮาจะลงทะเลละนะ ไปหื้อมันโหยนะ ละไว้หื้อเป๋นลูกของลูกของหลานกั๋นต่อไป ศรัทธาญาติโยมตังหลาย ปี้น้อง เข้าของเงินคำลูกหลานเนี่ย เอาละไว้ตังหลัง ปี้น้องก็มาทะเลาะวิวาทแย่งชิงดีกั๋นนะ บางทีก็เถิงขั้นต๋ายก็มีนะ นะ เปิ้นลู่ยิง ลู่แยงกั๋นนะ มัดศพนี่ลอ ศรัทธา นะ ใจ๊เจื๊อกสามเส้น ใจ๊เจื๊อกสามเส้น เปิ้นว่ามัดมือ มัดคอ มัดตี๋น หรือว่ามัดเท้านี่นะ ตางโลกเปิ้นถือว่า บ่หื้อศพมันไก่มันปองจ๋นหีบแตก หรือว่าจ๋นก๋อมแตกนี่นะ แต่ตางธรรมเปิ้นว่าเป๋นปริศนาธรรม หมายความว่าอย่างอี้เน่อ ปุตตังเจเค ปุตตังเคเจ คีเจ เปิ้นเปรียบเหมือนฮักลูก เหมือนเจื๊อกมัดคอ ดู โอ้ ฮักลูกฮักหลานนี่มันแจ่มแหมดีนะ ฮักลูกเต้าหลาน ฮักลูกฮักเต้านะ แล้วก็เหมือนกับเจื๊อกผูกคอ ธนังปาเท ฮักสมบัติเข้าของเงินทองหยังต่างๆ เหมือนเจื๊อกมัดเท้านะ หรือว่ามัดเจื๊อก มัดเหมือนปอกซุบตี๋นนะ แล้วก็ภริยาหัตเถ ฮักภริยาเหมือนกับเจื๊อกมัดมือ เนี่ย เจื๊อกผูกมือมัดมือเนี่ย เรียกว่าตัณหาสาม หรือว่าเจื๊อกสามเส้น มามัดไว้ดิ้นรนอยู่ในวัฏสงสารเน่อ ดิ้นรนอยู่ในวัฏสงสาร แล้วก็เปิ้นว่าปูฝากหีบศพนี่ ปูฝาก ฝากไปฮู้จักพ่อง ศรัทธา ละอ่อนบ่าเดี่ยวฮู้จักก้า ฝากเนี่ย ฝากนี่เปิ้นก็จะเอาไม้ซางมาสับ สับ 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 ตุ๊ลุงก็เกยสับมันนะ สับฝากก่อนนี่อยู่ห่างเนาะ แป๋งห่างอยู่อะ บ่ใจ้ว่าห่างรถตัดอย่างนี้นะ แป๋งห่างอย่างห่างเฟิงอะกะ ก้างเฟิง ห่างเฟิง ห่างนี่อยู่ไฮ่ปู้นเนาะ ตูบพริกอะ แม่หลวงฮู้จักอะ ตูบพริกอะ ก่อนนี่เปิ้นปลูกพริกโหลงเฮานี่กะ จ๋ำไข่ก้า จ๋ำปลาลาวก้า ตุ๊ลุงเขาปลูกพริกโหล เปิ้นก็แป๋งตูบพริก ตังบุญนี่เปิ้นก็สับฝากอันนี้ แล้วก็ตังลุ่มนี่เปิ้นเอาไม้มาทับ ทับ ทับกั๋น แล้วก็เอาดินนี่นะ โซะๆ อย่างเฝือก อย่างงานสไตล์น่ะ เอาไปตาเนี่ยมันหื้อได้ผิวแหละ แล้วก็เอาโหลพริกมาใส่นี่ เอามาสุมไฟก็เอาพริกสุกมาย่างอะ ย่างพริกอะ ย่างพริกนะ อันเนี้ย อันนี้สับฝากนะ สับฝากหีบศพ ไม้เจ็ดสีก ไม้เจ็ดสีกสับฟันปิ๋นฮูนะ สับฟันปิ๋นฮู ตางโลกเปิ้นถือว่า หื้อเปลวไฟลอดสะดวก นี่ หื้อเปลวไฟลอดสะดวกนะ ตางธรรมเปิ้นสอนหื้อว่าเดินต๋ามตางวิสุทธิมรรคเจ็ดประก๋านเน่อ แน่ แล้วก๋ายบันไดสามขั้นนี่โด ก๋ายบันไดสามขั้นนี่เปิ้นบอกว่า เอาไม้หรือว่าก้านกล้วยนะ ก้านกล้วยก็ดี ก้านกล้วยนี่สักวันจะเอามาอู้นะเนาะ เรื่องกล้วยนะ เรื่องกล้วย กล้วยแต่บ่ใจ้กล้วยนะ ต้นกล้วยต้นนึ่งนี่ปุโรใจ๊ได้สารพัด เต๊กกุ่มฮ้องก็มีอะ หลวงฮู้จักอะ เต๊กกุ่มฮ้องอะ อี่ต๋าอี่ปอนึ่งก็เวลาเอาตะกร้านี่ ใค่มันเลนมันเป่ง เปิ้นแบกเก๊ากล้วยไปน้อยๆ แหละ ก็เก๊าจะใหญ่แล้ว เอาว่าเปิ้นเอาไปจะหื้อ เอาไปเถิงเตียน เปิ้นเติกนาระยะ เปิ้นเอาหว่านก้า เปิ้นหื้อน้ำมันเป่ง หื้อมันเลนเป่งอะ เอาไปเถิงก็ขว้างด้วยกั๋น บะ เอาก็คอสับอะ สับแล้วก็ลากอะ มันหนักอะ โอ้ ต้นเลนสุย เฮ้ย โอ้ ภูมิปัญญาดูเนี่ย สักวันก็จะเอามาอู้เรื่องกล้วย เรื่องเป้าเนี่ยนะ เอาไม้หรือว่าก้านกล้วยก็ดีนะ ศรัทธา ตางธรรมเปิ้นก็ถือว่าหื้อขี้ผึ้ง หื้อผีขึ้น ง่ายลุงง่ายว่าดู ก้านกล้วยมันขึ้นได้ก็หักแขวะก้า เปิ้นเอาปิ้นมติมานะ เอาปิ้นมตินะ ขึ้นง่ายลุงง่าย ไปไหว้พระธาตุเกศแก้วจุฬามณี บุญสงฆ์สวรรค์เน่อ นะ แต่ตางธรรมนี่เปิ้นหมายเถิงภพสามอะ ภพสามมีหยังพ่อง กามภพ รูปภพ อรูปภพ นี่ อันว่าสัตว์โลกเนี่ย เวียนวนอยู่ในวัฏสงสารนะ อ้าว แล้วต่อไปตั้งศพนี่ลอ บินโหไปตางทิศตะวันตก ตั้งศพนี่นะ ต้องบินโหไปตางตะวันตก หันนั่น หันโหไปตางตะวันตก ทิศตะวันตกน่ะ ตางโลกนี่เปิ้นว่านอนอย่างผีวะ นะ ถือว่านอนอย่างผี ผีต๋าย ตางธรรมเปิ้นสอนหื้อพิจารณาความเกิดแก่เจ็บต๋ายนี่นะ เกิดขึ้นตั้งอยู่แล้วก็ดับไป อันนี้แหละคือสังขารนะ ตี้มันเตี้ยงแต๊แน่นอน มีก๋านเกิดขึ้นตั้งอยู่และดับไป คนเฮามันเถิงตี้ต๋ายมันก็ต๋าย มันเถิงตี้ต๋าย เยียะจาใดมันก็ตึงต๋ายเนาะ ตี้มันต๋ายเตอนี่เฮาก็สร้างคุณงามความดีกั๋นไปเนาะ เหมือนพระอาทิตย์คล้อยเคลื่อนเลือนลับมืดไปฉะนั้นนะ ก๋านจุดไฟนี่เหรอ จิโกมเนี่ยนะ ศรัทธา ต๋ามโกมบุญตังโหศพก็ดี ตังป๋ายตี๋นก็ดี เปิ้นหมายความว่าจาใด ต๋ามโกมนี่นะ เปิ้นจะมีดู จิไฟต๋ามโกมกาเนี่ย เอาไว้ข้างๆ ศพเนี่ย ตางโลกเปิ้นถือว่าต๋ามไว้แตนไฟถาด แตนไฟถาดนะ ผู้ต๋ายหรือว่ากั๋วผี ต๋ามไว้หั้นนะ มันแจ้งมันสว่างกั๋วผี นี่ บางพ่องเปิ้นก็ว่าเอาแตนพัด แตนธาตุสี่ ดินน้ำลมไฟ ตางธรรมนี่เปิ้นสอนหื้อฮู้ว่าเนาะ หื้อคนเฮาเนี่ยสำนึกโตนะ หลวง สำนึกโตจาใด สำนึกโต อยู่หื้อสว่าง ไปก็หื้อสว่างเนี่ย คือแจ้งมาก็แจ้งไปนี่นะ อยู่ก็หื้อสว่าง ไปก็หื้อสว่างเน่อ หื้อมีศีลมีธรรม จะไปมืดไปนี่บ่ได้นะ จะมืดไป จะอยู่มืดไปก็มืดนี่บ่ได้นะ ไฟคือแสงสว่างเนาะ ถ้าไฟดับก็จิใหม่นะ เมื่อพระสวดเนาะ พระเปิ้นก็จะสวด กุศลธัมมา อกุศลธัมมา เอาสังกุมา เอาสังกุมา ดูปอทา สุมาเนี่ย เมื่อสวดจบแล้ว เปิ้นก็จะจิขึ้นแถมใหม่นะ จิขึ้นแถมใหม่ คดีตังโลกนี่เปิ้นก็ว่า ดับเสนียดจังไรวะนะ ดับเสนียดจังไรหมด ตางธรรมเปิ้นก็หื้อนึกเถิงตั๋วว่า ดับไฟก็คือต๋ายนะ ไฟดับเหมือนกับดวงจิตดวงใจ๋เฮาดับไปนะ ดับไฟคือเกิด ดับไฟคือเกิดวะ จะได้พิจารณาเถิงความบ่เตี้ยงแต๊แน่นอนของสังขารนะ สังขารธรรมของเฮาเนี่ยนะ มันบ่เตี้ยงแต๊แน่นอนนะ ก๋านเกิดก๋านต๋าย เกิดแก่เจ็บต๋ายนี่เป๋นธรรมดาของโลก คนเฮานี่จะอยู่ก้ำฟ้านี่อยู่บ่ได้ มันจะเป๋นอมตะนิรันดร์กาล พระพุทธเจ้ายัง 80 พรรษา หรือ 80 ปี๋ เปิ้นก็เข้าสู่นิพพานเนาะ เข้าสู่นิพพานก็คือต๋าย แต่บางคนนะก็เกินไปกว่านั้น 81 89 100 ก็มี 80 90 มีขึ้นไป มันอยู่ต๋ามหน้าบุญเน่อ ศรัทธาเน่อ อยู่ต๋ามหน้าบุญ บางพ่องก็ได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี บางพ่องก็เป๋นอย่างฟ้าแมบยามเดียว เหมือนธรรมว่าน่ะ เหมือนฟ้าแมบยามเดียวมาเกิดเอาเจื้อเอาจาดก็มี บางพ่องนี่ปุโตอยู่ในต๊อง เปิ้นได้ทำแท้งกั๋นเลยต๋าย เฮ็ดแต่ในต๊อง บ่ได้หันโลกอันสดใสสักกำก็มีนะ เอาต่อไปเคาะหีบศพนี่เหรอ ต่อยก๊อกก๊อกก๊อกนี่นะ ตางโลกเปิ้นก็หื้อคนต๋ายฮับศีลฟังธรรม แต่ตางธรรมเปิ้นก็ว่าเปรียบเหมือนฟังเตสน์ ทำบุญฟังเตสน์เลยเสียเมื่อยังมีจีวิตอยู่นะ ฟังเตสน์ฟังธรรมหื้อเมื่อจีวิตอยู่เนี่ย ศรัทธาเนาะ อย่างบ่าเดี่ยวนี้เหมือนกับเฮาก็ฟังธรรมเหมือนกั๋นนะ ศรัทธาเนาะ ฟังคติธรรมนะ คติธรรม เมื่อว่าต๋ายไปแล้วก็บ่มีโอกาสได้ฟังแล้วนะ เรียกว่าบ่ขวนขวาย บ่ฮู้ ได้ฟังธรรมแล้วก็เดียว ฉะนั้นจงอย่าประมาทเน่อ จงอย่าประมาทในจีวิตของเฮานะ พระพุทธเจ้าตรัสถามพระอานนท์ว่า อานนท์ วันวันนึ่งเนี่ย อานนท์กึ๊ดเถิงความต๋ายวันกี่เตื้อ อานนท์ก็ตอบว่า เจ็ดเตื้อพระเจ้าข้า พระพุทธเจ้าก็ว่า เออ อานนท์ ท่านยังมีความประมาทอยู่ ควรจะนึกเถิงความต๋ายทุกลมหายใจ๋เข้าออกไอ้เนาะ แล้วก็สวดอภิธรรมนี่ ตางโลกเปิ้นก็เข้าใจ๋ว่าสวดหื้อผีต๋ายฟังว่ะ กุศลธรรมานี่นะ ถ้าเปิ้นไหว้ก็ โอ้โห คนนึ่งมาตัก มันไปไหว้หื้อนะ เปิ้นสวดหื้อผีมาแน่ นี่ คนนั้นก็บ่ไหว้สักกำนะ ก็นั่งอู้กั๋นไว้ แข่งกับตุ๊เจ้าสวดอะ แข่งกั๋นนะ ตางธรรมเปิ้นถือว่าเป๋นประเพณีตี้พระพุทธเจ้าไปโปรดแสดงหื้อพระมารดาเถิงจั๊นสวรรค์จั๊นตาวติงสาจั๊นดาวดึงส์ แตนกาน้ำนม บ่ใจ้ว่าสวดหื้อคนต๋ายฟังเน่อโยมเน่อ เปิ้นว่าอั้นนะ บ่ใจ้ว่าสวดหื้อผีต๋ายฟัง สวดหื้อคนปิ๋นๆ เนี่ย เตื๋อนคนปิ๋น อย่าลืมต๋นลืมตั๋ว อย่ามัวเมา อย่าลืมต๋นลืมตั๋ว พลิกบันไดนี่เหรอ ปี๋นขึ้นไดอะนะ ปี๋นขึ้นได แต่ก่อนนี่นะ ศรัทธาญาติโยมตี้เฮาเล่าหื้อฟังนะ คนเฒ่าเล่าหื้อฟังว่าผีโพงนี่นะ ก่อนตี้มันจะไปหลาหากิ๋น ไปจูบเขียดจูบกบตังในก๋างต๊องก๋างนาปู้นน่ะ ก๋างตุ้งก๋างนา มันจะเอาฮูดั้งมันน่ะ มาถูตี้หัวขึ้นได แล้วก็เกิดประกายไฟ ก็โมง โมง โมง ก็เตียวไปนี่ เมื่อก่อนมันจะมีไฟฟ้าอะ โมง โมงไป กั๋นเฮาหันนี่เนาะ คนเฒ่าว่านะ จ๊างน้อย จ๊างน้อยซ้ำโมงใหญ่วะ คันว่าผีโพงนี่ดับวูบเน่อ ระวังเน่อ ว่าผีโพงนี่ดับวูบอะ แล้วเปิ้นปี๋นขึ้นได มันปิ๊กมาเนี่ย บ้านใจ๋แต่เหินใจ๋ บ้านใจ๋แต่ขึ้นไดมันใจ๋วะ นะ มันจะเตียวแหวดเหินนี่นะ พลิกบันไดนะ ตางโลกเปิ้นถือว่า ผีจะจ๋ำบ้านบ่ได้นะ ผีจะจ๋ำบ้านบ่ได้ ก่อนนี่ คันคนต๋ายกั๋นนี่ เฮาว่า ระวังเน่อ มันจะมากอบเอาฮอยตี๋นนานี่ มันจะมากอบเอาฮอยตี๋นนาเนี่ย ก่อนนี่ตุ๊ลุงเขาเยียะนาเนี่ย ซอกหญ้านานี่ กั๋นหาต๋ายเอาเด้อ มากอบเอาด้วยฮอยตี๋นหมู่นี่ ซอกหญ้านานะ ก่อนนี่หญ้ามันนักยะ เอาหญ้านากั๋นเนี่ย ตางธรรมเปิ้นก็สอนหื้อ บ่หื้อยึดมั่นเน่อ บ่หื้อยึดมั่น นั้นก็ของเฮา อันนี้ก็ของเฮาไอ้นะ โอ้ อันนี้ก็ของกู ไฮ่นาป่าตางนี่ก็ของกู บ้านจองหอเฮือนนี่ก็ของกู ลูกเต้าเหล่าหลานเหลนนี่ก็เป๋นลูกหลานกู เมนี่ก็เป๋นเมกูไอ้นะ ลองต๋ายไปลอ ลูกก็บ่ไปตวยเฮา เมก็บ่ไปตวยเฮา เมื่อเฮามาคนเดียวก็ไปคนเดียวนั่นเนาะ เอาหยังไปตวยบ่ได้สักอย่างนะ เข้าของเงินคำสัมปติอันใดอันใดตี้เฮาเฮหามาได้ เฮือนหลังจาดงามแป๋งเสี้ยง 2-3 แสน อย่างเฮาว่านั่นกะ เวลาหมดลมหายใจ๋ เขายืมเฮานอน หามลุกนอนก้าล่างปู้น ในตี้สุดก็ไปส่งเถิงป่าจ๊าป่าแฮวนะ ป่าจ๊าป่าแฮว ไฟติดต่างคนต่างไป ใหม่ๆ เขาก็กึ๊ดเถิงเฮาอยู่กะ ปุถุตานกั๋วเข้านี่ 3 วัน 7 วัน ย่างสักวันน่ะ เมินเข้า เมินเข้า เขาก็ลืมเอาละ แต่แต๊จริงนั้นมันบ่เต็งแต๊แน่นอนเนาะ เปิ้นว่านะ แต๊จริงนั้นมันบ่เต็งแต๊แน่นอน บ้านเกยอยู่ อู่เกยนอน หมอนเกยหนุน ก็จะต้องปัดผากกั๋นไปนะ ต้องปัดผากกั๋นไป สิ่งตี้ฮักตี้ชอบ บ้านจองหอเฮือนก็เฮาก็จากผากไปนะ จูงศพนี่เดาเป๋นจาใด นุ่งขาวห่มขาว ตางโลกเปิ้นก็ถือว่ามีหน้ามีต๋าอยู่อะนะ ตางธรรมเปิ้นถือว่าลูกหลานโบสถ์จูงป้อแม่หื้อป๊นนรก และสอนหื้อมีศีลธรรม จิตใจ๋ขาวใสสะอาดเน่อ แน่ เวียนรอบเมรุสามรอบนี่ลอ แต่บางทีนี่เฉพาะถิ่นเน่อ เฉพาะถิ่นบางตี้บางแห่ง มันก็มี ตุ๊ลุงเกยไปกรุงเทพฯ ไปตวยเปิ้นนะ มีหั้นวันนึ่งไปนอนเนาะ ไปนอน เปิ้นไปผ่อแล้ว เปิ้นว่าเปิ้นมีศพ เปิ้นเสียศพ มันเมรุไปอยู่ในวัดหั้นเน่ย เปิ้นแห่ศพ เปิ้นเวียนศพนะ เวียนศพรอบเมรุสามรอบนะ แล้วก็คนก็ไห้หุยแต๊เน่อ ก็อย่ามาไห้หุยไห้ฮอนวอนตุ๊กข์ล้ำเหลือนะ เปิ้นว่าเปิ้นฮับจ้างไห้ก็มีว่าหั้น ดู เนี่ยมันมีนะหลวง เปิ้นฮับจ้างไห้ก็มี อี้ก็เป๋นมี บ่ใจ้ลูกใจ้หลานนี่ เอามาไห้อยู่น่ะ เปิ้นว่าฮับจ้างไห้ ถ้าได้หื้อมันสมน้ำสมเนื้อจ๊ะ จะเต้าใดหมู่นะกะ กั๋นมา 100-200 นี่ก็ปอดีนี่ พอยืมฮับจ้างสวดใจ้ ตุ๊ลุงอย่าไปสวดหรอกเนาะ กุศลธัมมา กุศล เอาเหตุปัจจโยสามจบนี่นะ จบใน 20 บาท สามซาวแล้วดู ตางโลกถือว่า ขอขมาศพเน่อ นะ เวียนรอบเมรุสามรอบนี่นะ ตางโลกเปิ้นถือว่าขอขมาศพ ตางธรรมเปิ้นว่าหมายเถิงวัฏฏะ วัฏจักรหมุนเวียน กิเลสหมุนไปหากรรม กรรมหมุนไปหาวิบาก นี่ บ่มีสิ้นสุด ล้างหน้าศพนี่ลู โอ้ จบต๋อนนั้นลูเนาะ 4 โมงปลายแล้วนะ ก็เดี๋ยวก่อน ความจริงมันก็จะจบแล้ว ตุ๊ลุงก็แหมไป เพิ่มเติมไป ล้างหน้าศพนี่เปิ้นเอาน้ำบ่าป๊าวนะ ก่อนนี่ตุ๊ลุงเขาตายปัญหาสมัยเลี้ยงควาย อ้าว อะไรเอ่ย ตักก็เต็มไหม ตักก็เต็ม นี่ แปลว่าหยังเนี่ย ปี้ว่าบ่าป๊าว บ่าป๊าวนี่น้ำมันบริสุทธิ์เนาะโยมเนาะ น้ำมันบริสุทธิ์แต๊ๆ เปิ้นเอามาล้างหน้าศพนะ คือหมายความว่าอาบน้ำเป๋นครั้งสุดท้ายเนาะ เอาน้ำบ่าป๊าว หื้อใสสะอาดเหมือนน้ำบ่าป๊าวนี่นะ ตางธรรมเปิ้นสอนหื้อมีสุจริตธรรม มีสุจริตธรรม ก๋ายวาจ๋าใจ๋หื้อใสสะอาด หว่านข้าวสารเนี่ย เปิ้นมีพระหว่านข้าวสารบ่นะโยมนะ ตางโลกเปิ้นก็ถือว่า หื้อผีลุงมาเก็บกิ๋นข้าวนะ แอมก่อนนี่เปิ้นมีนะ ศรัทธาญาติโยม ปี้น้องตางใดฮะ ตี้เปิ้นต๋ายหนุ่มต๋ายกำนี่นะ ถ้าไก่เอาออกเฮือนไปแล้วเนาะ เอาศพออกเฮือนไปแล้ว เปิ้นจะมีผุยมะนาวไปเอาอะ ผุยมะนาวไป ละอ่อนก็ลู่กั๋นได้เนาะ ลู่กั๋น เปิ้นเข้าใจ๋ว่าหื้อคนตี้ต๋ายไปน่ะ ต๋ายหนุ่มต๋ายกำ ลู่โดยเปิ้น จุจอบเปิ้นไปป่าจ๊าอย่างเงี้ยฮะเนาะ จะประมาณนั้นเนาะ จุจอบเปิ้นไปป่าจ๊าไอ้จ๊ะ ไปเถิงป่าจ๊าซ้ำผุยติ๊กๆ อะนะ เปิ้นว่าโปรยทานเนี่ยเนาะ เปิ้นผุยมะนาวเนี่ย เปิ้นหลอก เปิ้นจุหื้ออันผีตี้เปิ้นต๋ายหนุ่มต๋ายกำ ต๋ายหนุ่มต๋ายสาวน่ะ ไปตี้ป่าจ๊าไอ้เนาะ บ่ได้โหกหาอาวรณ์หยัง ตังบ้านตังจองไอ้น่ะ หว่านข้าวสารนี่ตางโลกเปิ้นถือว่า หื้อผีลุงมาเก็บกิ๋นข้าวอะ เออ แล้วก็หามศพจะได้เบาลุง นี่ จะได้เบาลุงว่ะ สมัยโบราณศพใจ๊คนหามเนาะ สมัยก่อนนี่นะ ศรัทธา เปิ้นหามศพเนี่ย เปิ้นหื้อเป๋นบ่านะ หาบบ่าขวาก็บ่าขวาไปตลอดเลยลูก เปิ้นว่านะ ตางธรรมเปิ้นสอนหื้อพิจารณาว่า ข้าวสารคือแก่นข้าว จะบ่งอกเงยแล้วนะ บ่งอกเงยแล้วเป๋นสาร มันจะอย่างข้าวเปิก ข้าวเปิกตกไหนออกหั้น แต่ข้าวสารนี่บ่มีงอกเงยแล้วนะ คนเฮาก็ถ้าเถิงแก่น เถิงแก่นคุณนะ เถิงแก่นคุณแล้วก็จะเกิด แก่เจ็บต๋ายฉันใด ข้าวสารก็จะหว่านเป๋นก้าบ่ได้ฉันนั้น เออ เนี่ยนะ เออ แล้วก็ตุงนำศพ แล้วก็ตุงสามหางเนี่ยนะ ตุงสามหาง ก็หมายความว่าเป๋นจาวพุทธต้องมีคุณแก้วตังสามนำหน้าเนาะ คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์นำหน้าไป แล้วก็จะอยู่หรือจะต้องไป ก็มีพระรัตนตรัยจ๋นตลอดชีวิต นี่ อันนี้ตุ๊ลุงก็บรรยายมาก็ปอสมควรแก่กาลเวลา ขออำนาจคุณพระศรีรัตนตรัย คุณพระแก้วเจ้าสามดวง จงได้ปกปักฮักษาบรรดาป้อออกแม่ออกศรัทธา สาธุชนทุกท่านเน้อ ปราศจากตุ๊กข์โศกโรคภัย เจ็บไข้ได้พยาธิหยังต่างๆ หื้อหอมหื้อหายไป และได้อยู่ทำบุญก้ำจุนพุทธศาสนาไปตลอดกาลนาน ดังแสดงพระธรรมเตสนาเรื่องโลก เรื่องตังโลกตังธรรม ก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 อ้าว จบลงไป ศรัทธาญาติโยมตังหลาย จบลงไปแล้วนะ ขอบคุณตังเจ้าภาพก่อนเนาะ ศรัทธาเนาะ ตะเจ้าก็ขอบคุณไปแล้ว ป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย เป๋นเจ้าภาพ แล้วก็มีแม่หลวงหม่อนนวลเนาะ พรหมมาแบน แม่หลวงหม่อนนวลนี่อายุ 103 ปี๋โยม ตุ๊ลุงไปหันก็บ่เจอนะ อันนี้ปี้หนาน ปี้หนานดิบ หรือว่าอาจ๋ารย์เจริญ พรหมมาแบน ซึ่งเป๋นลูกเปิ้นเนี่ยนะ เปิ้นเอาตุ๊ลุงไปเถิงบ้านแล้ว โอ้ แม่หลวงหม่อนนี่เปิ้นฟังตุ๊ลุงเน่อนะ เปิ้นก็มาใค่หันโตแต๊เน่อ เปิ้นอยู่ป่าเบาะ ตำบลแม่แลง อำเภอป่าซาง หลวงหม่อนนวลนี่นะ ลูกเปิ้นมีจะหลายแหละ ลูกหลานเปิ้นนะ แต่หูเปิ้นบ่ค่อยดี ซะเตอก็แม่ ลูกเปิ้นน่ะ อี่แม่เขามื้อนั้นเปิ้นก็ ปิ้นหลามแหมกำหน่อยนะ เปิ้นก็อายุหมั้นขวัญยืน ก็ทำบุญเป๋นเจ้าภาพกัณฑ์เตศน์เน่อ ขอบคุณเน่อหลวงหม่อนเน่อ ก็ขอหลวงหม่อน 120 เน่อ 120 120 แล้วก็ขอหื้อลูกหลานตังหลายเนาะ อยู่ดีมีสุข ลูกหลานของหลวงหม่อนนวล พรหมมาแบน เปิ้นร่วมทำบุญแถม แล้วก็ก้าน้ำก้าไฟเดิมบอกจ๋ำนวนเงินน่ะเนาะ อันนี้ก็เปิ้นออก 96 นี่ เฮาบ่ต้องบอกจ๋ำนวนเงินน่ะนะ เปิ้นบอกว่าเปิ้นบ่หื้อบอก บ่หื้อเล่ไล่หยังนะ ศรัทธาเนาะ ฮู้เข้าใจ๋เนาะ ขอบคุณตังแม่หลวงหม่อนนวล พรหมมาแบนตวย แล้วก็ลูกหลาน ตานเต้าตังหลายนะ แล้วก็มีป้อคำ กันทง บ้านศพทาตวย อันนี้เปิ้นเป๋นอัน ป้อเจ้านาฏนาที นี่ ป้อเจ้านาฏนาทีนะ เปิ้นก็มา วันนั้นเปิ้นก็มาตวยกั๋นโอ้ มาตวยปี้หนานดิบ ร่วมทำบุญตวย แล้วก็ป้อสถาพร ล่าทา ป้อสถาพร ล่าทานี่ เปิ้นอยู่บ้านสันขอกจ้างเน่อ สันขอกจ้างก็สันป่าตองนี่ เป๋นหัวหน้าลิเกคณะชายน้อยพนมศิลป์ นี่ ถามว่าอายุเต้าใดแล้ว อ้ายสถาพรน่ะ นี่นะ ปิ้นว่าอายุ 67 หาผ่อสิหนุ่มแล้วตุ๊ลุงกั๋นน่ะ หัวเปิ้นก็บ่หงอก หัวเปิ้นก็บ่ใจ้ล้านอย่างตุ๊ลุงเลย โอ้ เป๋นว่าหนุ่มอยู่แต๊อะ ต้องขอขอบคุณเน่อ ตังป้อสถาพรก็ดี แล้วก็ป้อคำ กันทงก็ดี ป้อเจ้านาฏนาทีเน่อ อันนี้ป้อเจ้าเปิ้นก็มีลูกเลี้ยงแห่งคำหลาย แล้วก็ขอบคุณตังป้อเสาแม่ศรีวรรณตวยเน่อ สอนศรี บ้านตากองงิ้ว โอ้ อันนี้เปิ้นก็ฟังรายก๋านตุ๊ลุงตลอดว่ะ ฟังรายก๋านตุ๊ลุงตลอดเนาะ ไปตางศพทาปู้นแถมก็มีแม่น้อยเนาะ แม่น้อยเปิ้นขายข้าวมันเนาะ กาดศพทา ป้อมีแมนตวยเน่อ แล้วก็เปิ้นอันนี้ก็เป๋นพระเอกลิเกเก่าเหมือนกั๋นนะ ป้อมีแมนนี่นะ อยู่บ้านใก้กับแม่ครู แม่ครูเนี่ยนะ บัวชุมอินถาน่ะ ใก้ๆ กั๋น ป้อเลินตวยเนาะ อันนี้ก็ทีมงานของเปิ้นน่ะ ขอบคุณตวยเน่อ เอาปอนตึงหลวงตึงหลายกั๋นเนาะ ศรัทธาเนาะ เอาปอนตึงหลวงตึงหลาย เอาปอนธรรมไว้กั๋นเน่อ เดี๋ยวเฮาก็ค่อยมาว่ากั๋นเนาะ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ขอบคุณเน่อ กับศรัทธาญาติโยมตังหลาย น้องบิวเปิ้นก็ว่า เอาบทปรุงสังขารมันกิ๋นใจ๋ดีนะ ไอ้น่ะ ก็ถ้าทำเต้นเน่อน้องบิวเน่อ ทำมันก็ต๋อนบ่ายมันก็ได้เนาะ เวลาตุ๊ลุงจะมีอยู่สามครั้งนะ สามครั้งก็อันนั้นครั้งนึ่งก็ครั้งแตนเปิ้นนะ อันตัง 96 นี่มันได้ยินอ๋อ เมื่อคืนวันอังคารปู้น แผ่ขยาย กระจายเสียงไปตังพะเยา ตังเมืองแป้ เมืองน่าน ตังเวียงป่าเป้า ลำปางปู้นนะ เมืองฝาง เมืองลี้ นี่นะเนาะ แต่ว่าตัง 96 เฮานี่มันได้ยินอ๋อ อันนั้นก็แถมกำนึ่งก็วันศุกร์ เนี่ยกับวันนี้เนาะ แล้วก็ต๋อนบ่ายวันศุกร์ แล้วก็ต๋อนวันเสาร์ พูกกำเจ๊านะ พูกกำเจ๊าเนาะ เอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย ตุ๊ลุงกึ๊ดไหนก็ได้ว่าหั้น ติ๊กติ๊กไว้แล้วโลนะ ติ๊กติ๊กไว้แล้ว เอาลักษณะของคนเฒ่าไว้ก่อนเนาะ มาว่านะ มันจะว่าภายในโลกเนี่ย ว่าต๋ามในธรรมกำบ่าเก่า อันนี้หนังสือของ ฝากให้ตุ๊ลุงนัน วงเล็บแม่น้อยกาดนัด เออ ของแม่น้อย เปิ้นเอามาหื้อปี๋แล้วเนี่ยกะ แม่น้อย แม่น้อยบ้านดอนหลงเนาะ เปิ้นส่งหนังสือภูมิปัญญา เปิ้นบอกว่า คนเฒ่ามีหลายแบบนะ แต่ว่าคนเฒ่าตี้เฮาฟังกั๋นนี่ คนเฒ่าดีตังนั้นเนี่ย อันนี้มีหลายอย่างเนาะ ลองฟังบ่เน่อ เฒ่าแก่หัวหวาย เฒ่าด้ายดอก เฒ่าศอกกอกไม้ยา เฒ่าหาญแต่ป่า เฒ่าว่าอย่า เฒ่าอยากแต่กิ๋น เฒ่าผินประโยชน์ เฒ่าโผดนิพพาน เนี่ยก่ะเนาะ เปิ้นว่าเฒ่าแก่หัวหวาย ความจริงหวายนี่ดีนะ ศรัทธา เหนียว หวายนี่แก๋งกิ๋นได้นะ มันขมอย่างว่าปี๋ตาลนั่นหวะ นะ ก็เกยกิ๋นอยู่เก่าอะ เหมาะนะ แก่ได้ดอก นี่ แก่ดอกมันได้นะ นะ วัดก็บ่ได้เข้า พระเจ้าก็บ่ได้ไหว้ นะ แก่หยอกลูกหลาน เนี่ย มันไปไหนอะ อยู่กับลูกกับหลานน่ะเนาะ อยู่กับลูกกับหลาน ก็ดีอะเนาะ อยู่กับลูก เฝ้าลูกเฝ้าหลาน อยู่บ้านอยู่จ้องน่ะ อยู่บ้าน เฒ่าหาญแต่ป๋า เฮ้ย วันนี้จะไปล่าแย้นะ วันนี้ไปขุดอึ่งหน่อยนะ ฝนตกเนาะ เฮ้ย วันนี้จะไปล่าเนื้อนะ เฒ่าหาญแต่ปาก แต่ปากนี่มันมีกับปากนี่กั๋นเนาะ มีกับปาก เฒ่าอยากแต่กิ๋น นี่ หล้าเอ้ย ป้อยังกิ๋นข้าวบ่ลำเลย เอาจิ๊นควายมาสักกิโลแล้วมาลาบแล้วขมๆ ว่า ปุ้นน้ำลายปูดแล้ว อันนี้เฒ่าหาญแต่กิ๋นน่ะ เฒ่าอยากแต่กิ๋น เฒ่าผินประโยชน์นี่แท้ดีเน่อ เฒ่าผินประโยชน์นี่ดีเนาะ เฒ่าโผดนิพพานเนี่ยดี เฒ่าลูกหลานไหว้นี่ก็ดี เนี่ย โธ่ ลูกหลาน เวลาเดือนจีปี๋ใหม่เขามาอาบน้ำดำหัวด้วย มาสุมาคารวะ มาสุมาคารวะ เมื่อก่อนนี้เปิ้นอั้นโดดเดือนจีปี๋ใหม่นะ ตุ๊ลุงก็เกยเอาอันไปทำบุญน่ะ ทำบุญกับคนเฒ่าในบ้านในจองเฮานี่นะ โอ้ ลูกหลานเปิ้นปิ้นขะโยมเนี่ย ปะโตกุ้มวะกุ้มวะแล้ว ปะโตเขา อัน คืนได้มันแห้งแล้ว บึดหมู่นึ่งมา บึดหมู่นึ่งมา อย่างเฮาตังก็เข้าโฮงอะกะหลวง นะ เปิ้นปันป้อนนี่ยาวเลยตุ๊เจ้าก็น่ะ ป้อหลวงแม่หลวงเขานะ เปิ้นก็มาปันป้อนนี่ อันนี้เปิ้นว่าเฒ่าลูกหลานไหว้ ซ้ำพองก็ปันป้อนบ่ได้ ลูกหลานก็จะมาขอป้อนกับอี่แม่ อยู่ปู๊น อยู่โซนปู๊น ก็อี่แม่ ก็เยียงหมา มาตังก็เขาอะ เออ เอาละว่าหั้นเอ เดี๋ยวกูจัดก๋าน ผิดว่ามันปันป้อนได้ อย่างน้อยก็เอาสักปี๋ก็ได้หลวงเน่อ เอาสักปี๋ก็ได้ เฒ่าเจ็บไข้คุณมาหนักโด คุณมาหลาย อันนี้เฒ่าดีเน่อ เจ็บไข้คุณมาหลายนี่นะ พองนึ่งครั้งเอย เอย เอย นี่ หายก็บ่หาย แล้วคุณก็บ่มาผ่อ ลูกหลานก็บ่มาผ่อมากอยนี่ เออ ก็ลูกตั้งเจ็ดตั้งแปด เยียะบ่มาผ่อมากอย ป้อแม่เจ็บไข้ได้พยาธิ สูเยียะบ่ไปผ่อไปกอย คือจะมาฮอดสูเขาเกิดมาดูเปิ้นเลี้ยงใหญ่หน้ากาบ้านน่ะ ไปกาขาแข็งแล้วเยียะบ่ไปผ่อไปกอยเปิ้น เออ ป่อยคนเฒ่าเจ็บปวดโอดโคยอยู่หั้นน่ะ เออ ขอนมีเห็ดเน่อ ศรัทธา ขอนมีเห็ด ระวังนะลูกโอนเน่อ ขอนมีเห็ดนะ เออ เนี่ย ก๋านคนเฒ่าเดี๋ยวนี้มีให้หน่อยนี่นะ ปวดตัวเดียวมาแล้ว มีสัก 200,000 300,000 เน่อ เดี๋ยวหนานมาแล้ว ไปเน่อบ่า สูเขาถ้าไปตางใดก็ไปเต๊อะ ปี้ย่าอี่แม่นี่ฮะ ถ้าผ่อ นี่ เอาจะผ่อจะก้อยมันได้หลิ้นปี้แล้ว มันแผนสูงเนี่ย เฒ่าเจ็บคุณมาหลาย เฒ่าคุณมาหนัก นี่ เออ เฒ่าต๋ายคุณมาหนักเนี่ย คุณต๋ายเนี่ย เออ เฒ่าต๋ายเนี่ยคุณมาหนัก เฒ่าไปวัดบ่ฟังธรรม นี่ เฒ่าไปวัดไปวาบ่ฟังธรรม เฒ่าซอหากำสนสอ นี่ มันว่าอั้นแต๊กาอี่คำ มันเล่าขวัญกูแต๊กา อู้กำสุมาเนี่ย อู้กำจาวบ้านเนาะ เฮ้อ มึงบ่ได้ยินไอ้มานี่ มันเล่าขวัญกูแต๊กา เนี่ย มันซอหากำสนกำสอ เฒ่าซอบแต่ เฒ่าซอบก่อซ้อนสาน เออ เฒ่าซอบก่อซอบสาน เออ อันนี้ดีกั๋นเนาะ สานซ่าโหดกา สานเปาะสานบุ้งหยังได้หมด อันนี้ดี แล้วก็เฒ่าบ่มีก๋านกิ๋นกิ๋นแอ๋วแอ๋ว เอา อันนี้มันใค่ต้าเน่อ เฒ่ากิ๋นกิ๋นแอ๋วแอ๋วนี่นะ เฒ่าอู้แล้วบ่ฟังใผ อันนี้มันเจอใผบ่า ฟังกำตุ๊เจ้าอะเนาะ ผ่านไปตุ๊เจ้าไปเนาะ เฒ่าอู้แล้วบ่ฟังใผ เฒ่าใจ๋ไก๋วัดวา เออ อันนี้นักแก่เนี่ย เฒ่าใจ๋ไก๋วัดวาเนี่ยนะ มาเต๋อเป๋นน้อยเป๋นหนาน เออ ทำถูกได้หาก็ฮู้หมดแล้วบ่า ย้อนหากายนะฮะ สิ ตี้อื่นปู๊นเน่อ เนาะ แต่หนานเฮานี่ฟังน้ำฟังธรรมกั๋นเนาะ เฒ่ากับ เฒ่าคันนาปอเหลิ่ม นี่ถ้าจะเตียวแอ๋วจ๊ะ เตนาปอเหลิ่ม เฒ่า เฒ่า ด่ามเสียมป้อกิ่ว อันนี้ก็ถ้าเซาะหญ้าก้า ด่ามเสียมป้อกิ่วอะ เขาว่าไปขุดแมงมัน เฒ่าขึ้นต้นงิ้ว ยมพบาล เนี่ย อันนี้มันใค่ดีเนาะ เฒ่าต๋าหวานหันสาวน้อย นี่ แล้วก็เฒ่าโอดสร้อยโอดแหวน นี่ เฒ่าโอดสร้อยโอดแหวน เฒ่าโอดสร้อยโอดแหวนตั๋วเก่า เฒ่าบ่าเก่าตันสมัย นี่ คนเฒ่าบ่าเก่าตันสมัย ตันสมัยน่ะ ก่อนเฮาปี๋นี้ใค่โหแหละ ก่อนนะ คนเฒ่ามอกสมังเคิ่มเนี่ย กะคิ้วมอกเว้า หื้อมันดีน่ะ ปี๋ใหม่เนาะ ปี๋น้อยเนี่ย ปี๋หล่อน่ะ เกิดอยู่ข้างหนตางอันนี้ หนตางมันจะลาดยางย่ำเดียว โอ้โธ่ หดน้ำกั๋นนี้ ปี๋ใหม่โล ก็เดียวมาละบ่ ซิกกะบุ้มมาละบ่ เนี่ย คนเฒ่าสอดกั๋นมาหมาเงง คนเฒ่าสอดกั๋นมาหมางังหมาเงง โดนลิ้นเขาโหดเต้น หดน้ำตี้โหดเต้นลงไปน่ะ บุบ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  ก็เดียว มันเป๋นลูกใผนะ ฮะ มันลูก งอมเสียเอาเด้อ เอาแล่นเข้าในกองมันกะ ก็เดียวก็มันไขโหดเต้นมา มาปาด เอาอันกระดาษทราย เอากระดาษทรายมาเจ็ดปัด แล้วก็ดี แล้วก็ไปอันนี้ เฒ่าไปไหนโหงกะ โหงกะซ่า กะหมาก เออ หมากนี่มันมีหลายอย่างโดยสะดา อย่างแม่ตุ๊ลุงนี่ก็เกี่ยวหมากก่อนนี่ ปอค่ำปอมืดทำเตอนะ โอ้ นานเอ้ย สีเสียดนี่แม่ไปซื้อของเรา ปอค่ำอะ ไปซื้อสีเสียดกำนี้ ก่อนนี่มีอันใดนะสะดาเนาะ ปอค่ำปอมืดไปซื้อน้ำมันบนหัวดอยว่ะน่ะ น้ำมันก๊าซนี่นะ เปิ้นขายน้ำมันก๊าซสมัยก่อนจะมีไฟฟ้านี่ แล้วน้ำมันก๊าซเปิ้นก็มีผองอันนี้เปิ้นเอาเหน็บไว้หั่น แล้วก็เปิ้นอย่างเหล้าตอง อย่างปิ้นตองน่ะ เปิ้นตากออกมาน่ะ ใส่หั่น เอามีซีรีส์อันนี้ ซีรีส์ฮู้จัก ละอ่อนฮู้จักก้าซีรีส์อะ ซื้อน้ำมันบาทร้อยอะ ก่อนนี่บาทก็ไม่ได้หลายอะ น้ำมันก๊าซ ก็เดี๋ยวก็ไปซื้อหมาก หมากมีเข้าหลายอย่างโด สีเสียดก้า ปูก้า ปูนก้า หมากก้า ตับหมากก้า เยียะ โธ่ มันหลายอย่างนี่ เฒ่าไปไหนโหงกะซ่าหมาก เฒ่าปิ๊นปากหื้อกะลูกกะหลาน นี่ เฒ่าปิ๊นปากหื้อกะละอ่อน เฒ่าเซาะหากะบ่อนก๋านพนัน เฒ่าอู้กั๋นก็เลิงลามก จบปอดี สุมาเน่อ ศรัทธาเน่อ นี่ว่าไปต๋ามตี้หนังสือเปิ้นมาเนาะ ขอบคุณแม่น้อยเน่อ แม่น้อยกาดนัด เอามาอู้มาจ๋ากั๋นเนาะ ศรัทธาญาติโยมตังหลาย เออ เอาอันนั้นหน่อย อันนี้หน่อย ผสมผสานปนเปกั๋นไปเนาะ ศรัทธาญาติโยม วันนี้ก็มาปะมาปบกั๋นเนี่ย ปี้น้องศรัทธาบ้านใก้บ้านไก๋ แผ่ขยายกระจายเสียงไป ก็ตางอัน วันตี้ 7 นี่ก็ตังศรัทธาตี้เปิ้นจะไปตี้วัดพระบาทอุดมนะ บ่อสวา สายตังตุ๊ปีจ่าน้อย ก็ใผจะไปก็ไปขึ้นรถตุ๊ปีจ่าน้อยนะ ตุ๊ปีจ่าน้อยเปิ้นอยู่วัดสันห้าง สันโค้งอะ เออ สันโค้งนี่ตุ๊ปีเลินก็ไปอะ สันห้างเนาะ สันห้าง ก็ปากั๋นไปเน่อ ศรัทธาไปปบไปปะกั๋น แล้วก็สายตังป้อหลวง เอ้ย ป้อเล้งณรงค์ กิตติวงศ์นะ ป้อเล้งณรงค์นี่เปิ้นก็อยู่ตี้บ้านสันตุ่นมือ สายนั้นก็จะไปกั๋นหลายอยู่นะ ใผจะไปก็ออกไปตี้บ้านเปิ้นหั้นเน่อ เปิ้นไปตวยหาอันเถิงบ้านนะ ก็ใผจะไปก็ออกไปตี้บ้านไอ้รงค์อะ ป้อเล้งณรงค์อะ เปิ้นก็จะไปเอารถไปอยู่นะ ไปกิ๋นไปตานตวยกั๋นเนาะ ไปตานผ้าป่า จ้วยหลวงป้อนะ หลวงป้อพระครูสุจิตตานุรักษ์ ก็เอี้ยนี่กั๋น มีเปิ้นเฮาบ่ได้ยินสักคนนะ เวลาสถานีดักไปก็บ่โทร มือถือป้อฮ้อนเปิ้นโทรกั๋นมานะ ก็ปากั๋นไปเน่อ ปี้น้องเมืองฝาง แล้วก็สายตังหลวงป้อมานิตตวยนะ ถาวโร สำนักสงฆ์ฮอมบุญ หลวงป้อเปิ้นก็จะเอารถไป ก็ใผจะไปก็ไปตวยเปิ้นนะ เอ ตุ๊ลุงก็ย่ำฮู้ข้อมูลตวยนะ เอ ตุ๊ลุงนี่จะไปตวยอาจ๋ารย์พระครูจ๋า ก็ตุ๊ลุงก็บ่ใจ้มีรถนี่ คันเปิ้นหื้อไปตวยก็จะไปนะ แต่ว่าใจ๋นี่เถิงอะนะ ใจ๋นี่จะไปเถิงอะนะ อันนั้นก็ไปปะไปหันกั๋นเน่อ วันตี้ 7 นะ วันตี้ 7 พฤษภาเนาะ ซึ่งก็เป๋นวันเดือนแฮมค่ำละ วันตี้ 6 เนาะ เป๋นวันงานตี้วัดตุ๊ลุงเนี่ย ตี้วัดพระธาตุดอยน้อย เปิ้นจะอาบน้ำธาตุ โอ้ ต๋ามกู้ปี๋นี่ ปะโธ่ โลโลไอ้กำเดี๋ยวนี้นะ ได้คืนหมดอะ ทีแรกเปิ้น ป้อหลวงเปิ้นบอกว่า เออ ใส่ประจ๋ำไว้เนี่ย ปุ๊ดประจ๋ำหมดแล้ว อันนี้ยกเลิกหมดอะ อีเก้ลำวงมวยเปิ้นมีกู้ปี๋แล้วนะ แต่มีก่อนวันวิสาขะนะ ก่อนวันศีลนะ แต่อีเก้นี่มีวันศีลนะกะ นะ ก็ฉะนั้นก็เลยบอกหื้อกับศรัทธาญาติโยมตังหลายไปรวมทำบุญตานผ้าป่าเคิงสูงกั๋นเน่อ ตี้วัดพระบาทอุดม น้ำบ่อสาวาเนาะ ครูบาอาจ๋ารย์ก็คงจะไปกั๋นหลายอยู่ ตุ๊ปี้ก็ขออาศัยบุญบารมีของอาจ๋ารย์พระครูอภิวัฒนวิกรมน่ะ ลูกพี่เฮา ตุ๊ลุงก็มีรถนี่เนาะ ขออาศัยตวยเปิ้นไปนะ ใส่แมสก์เน่อลุงเน่อ ใส่แมสก์ปากั๋นไป ปี้น้องตางเฮาใผตัดไปก็ไปนะ ไปกิ๋นไปตานตวยกั๋นเนาะ ถ้าว่ามีวิทยุเฮาก็โมนไปฮู้จัก โอ้ โตไปฮู้จักตุ๊ลุงยองโหเนี่ย ปี้น้องตางเมืองฝาง ปี้น้องใต้เน่อ ไมสุงคา ไมสุงคา มาปะกั๋นเนาะ วันตี้ 7 เน่อ ตุ๊ลุงเขาไปกิ๋นข้าวตอน บอกว่า อันนั้นจะไปฉันเพลบ่กะ ตุ๊ปี้เลินว่า มาเน่อตุ๊ลุง ยังขมนะ ไอ้น้ำหยังหมู่นี่ ว่าหลิ้นได้เน่อ เอาละเนาะ ต๋อนนี้ก็ไป ตุ๊ลุงจะเปิดสายแล้วเน่อ สายไก๋เข้ามาได้ ยอมเวลาไป 5 นาทีกั๋นนะ ถ้าว่าใผโทรบ่เต้าบ่เต็นก็สุมาอภัยตวยเน่อ เพราะว่าสายมันหลาย พ่องตุ๊ลุงก็พยายามจะอู้หน่อยเอานะเนาะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า อ๋อ แม่จันติปะ เจ้า โอ้ ขวางโคตรก่อน อันนั้นมันหลุดมาได้อะ เออ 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 ได้แล้ว เจ้า แล้วก็ตันตุ๊ลุง อ๋อ ฝนตกก็เจ้า เออ มันขึ้นแล้วนี่ อ่อยมันแห้งดีนี่นะ เออ นี่หายแสบหมดเลย ฟ้าฮ้อง เออ มันก็จะตกอยู่เรื่อยๆ เนาะ มันถึงยามก็แล้ว หน้ามัน มันก็จะตกอยู่เรื่อยๆ นั่นแหละ ตกมาก็จุ่มเน่อ เย็นใจ๋เนาะ เจ้า อาหารก็มาต๋ามเมืองฟ้า ต๋ามอากาศ อ๋อ ฝากความ ฝากไหว้สาบารมีต๋ามหลวงปอตวยเน่อ ตี้วัดเกตการามเนาะ เจ้า วันนั้นจะไปก็บอกเขาเปิดละเจ้า เปิดละ ไข้หัว เปิดละ เออ ยังนึกถึงเฮาอยู่ใจ๋เหรอ โอ้ ก็นึกถึงตลอดอะ เปิ้นฟังกั๋นนะ ครูบาเปิ้นบ่เกยมาแอ่ววัดนี่เนาะ ครูบาเปิ้นมาแอ่ววัดนี่เติงอะ เปิ้นฮู้จักกับหลวงพ่อวัดดอยน้อย พระครูสาธุกิจจานันท์ เปิ้นฮู้จักกั๋นเนาะ เออ แม่นละ แม่นละ ฮู้จักกั๋น เอา ขอบคุณแม่จันติบนักๆ เน่อ ก๋ำลังใจ๋ สาธุ ตุ๊ลุงเจ้า ไหว้สาเจ้า เกตการาม ฟังเป๋นประจ๋ำ เจริญปอน ฮัลโหล ติดแล้ว อู้ได้เลย นมัสก๋านเจ้า เออ ยายพร ยายพรมาแล้ว ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ เจ้า กดบ่ตันนะ ตันแล้วเหรอ ชัดเจนดีเนาะ ยายพร เจ้า เออ ดีก่ะ ตื่นเจ๊าเหมือนกั๋นนะ ตื่นแต่เจ๊าเหรอ เออ ดีก่ะ ฟังไปติ๊กติ๊ก ฟังไปติ๊กติ๊ก 3 โมง 3 โมง เออ ดีอะ เออ แลงบึ๊ดก็ออกอยู่ 3 โมงบึ๊ดจะเตดธรรมยอง อ๋อ บึ๊ดนะ จะเตดธรรมยอง ธรรมละไม้ มันจะธรรมยองก่อนละ ฟังข่าว ฟังข่าว เป๋นขโมยนี่ เป๋นขโมยไป มันลึงกั๋นไปหมดอะ ยินดียายพรนักๆ เน่อ เจ้า สาธุ สาธุ ยายพรร้องวัวแดง สันก๋ำแปง เจียงใหม่ เจริญปอน เจริญปอน เจ้า นมัสก๋านเจ้าตุ๊ลุง เออ โยมพิสมัยอะ เจ้า วันนี้ตื่นเจ้า ตื่นตั้งแต่ช่วงเพลงนะ อ๋อ แล้ววันนี้เปิ้นเปิดเพลงจ๊าไปหน่อยนึ่ง กู้เตื้อนี่ตี 2 เกิ่งเปิ้นเปิดเพลงแล้วยะ ต้องตื่นตั้งแต่ อย่างก็มันสวดอะ สวดแล้วมาเปิดเพลงของตุ๊ลุงเนาะ เจ้า เออ ใจ้ ต่อตุ้งพอกะ แม่น แม่นอะ ต่อตุ้งพอก ต่อมาเพลง อู้ ถือว่า 96 ไปกะ กับ 91 ไปกะ ตี้เปิ้นนานเปิดเพลงนั่นน่ะ เจ้า เมืองฝาง เมืองฝางก็ซ้ำเปิดอันตี 3 พอดี ได้ฟังเพลงอันไหนหน่อยนึ่ง เออ อ้าว ขอบคุณเน่อ อ๋อ โยม แต่ว่าตุ๊ลุง แต่ว่าได้กิ๋นแต่น้ำแมงมันนะ อ๋อ ดีก่ะ ดีก่ะ มันเป๋นเห็ดถอบเนี่ยออกว่ะ เหมือนกับเห็ดถอบได้กิ๋นนะก่ะ ตุ๊ลุงคนได้กิ๋นง่ายเลย กันในมันดำนะ ในมันดำมันเข้าวัด เห็ดถอบนี่ก็ลักล็อกเอานะ เวลาในขาวๆ นี่มันเข้าวัด เดือกายวัดไปก่อน เวลาในมันดำนี่บุกเดี่ยวติ๋มขันโตกเนาะ อ้าว ขอบคุณโยมพิสมัยเด้อ สาธุ สาธุ ครับ สายต่อไป เจริญพร ไหว้สาเจ้า อันนี้ตางใดจ๊ะแม่ อันอยู่แม่ย้อยสันทรายเจ้า อ๋อ แม่หยัง แม่สมพัฒน์อะ เจ้า โอ้ แม่สมพัฒน์ แม่ย้อย เทศน์ก็ม่วนม่วนเนาะ เออ เรื่องอะ ดีครับ คนเฒ่าหลายยังดะ เออ มันจะว่าไผเนาะ สุมาเนี่ยแม่เนี่ย โอ้ คนเฒ่ามีสปะเนาะ มีสปะ มีสปะ ตุ๊ลุงเอากั๋นมาโบสถ์หน่อย ปีอันนั้นกั๋นหมดนี่ เฒ่าหาญแต่ปาก เออ มันไปทำหยังอะครับ มาโบสถ์อะ เฒ่ามีหลายอย่างเนาะ นั่นก่ะ เจ้า ขอบคุณแม่สมพัฒน์นักๆ เด้อ เจ้า แม่ย้อยสันทราย เป๋นก๋ำลังใจ๋ด้วยเจ้า สาธุ สาธุ โอ้ แม่น้อยหายแซบเฮ้ย มาเนี่ย แม่น้อยกาดนัดอะ เจ้าของอันหนังสืออะ เจริญปอน สวัสดีเจ้า ตุ๊ลุง เออ แม่สมคิดนะ เจ้า โอ้ แม่ด็อกเตอร์มาละ แม่สมคิด เห็ดถอบไปไหนครับตุ๊ลุง เออ เห็ดถอบนั่นในมันดำ เดี๋ยวมันเข้าวัดนั่นแหละ อันดอยสะเก็ดกั๋นเนาะ แม่นนะ เจ้า เจ้า คนฮู้ใจ๋นี่จ้ะ น่ากะ ถ้าบ่ดำจะบ่เข้าวัดเนาะ เออ น่ากะ มันถึงอันนี่ ถ้ามันขาวๆ แล้วตุ๊ลุง มาขาวๆ นี่ ปะโถ ก๋ายวัดไปก่อน กิ๋นกับลูกกับเมียกั๋นไปก่อน กันไหนมันขาวกับบุก เดี๋ยวติ๋มขันโตกอะ เข้าก็ฝืด ออกก็ฝืดนี่ แต่กิ๋นยาระบายตวย อดทน อดทนนะตุ๊ลุงเนาะ อดนะ อดนะ มันถึงได้กิ๋นน่ะ เออ ลิตรนึ่ง 300 กั๋นเนาะ ฮะ ลิตรนึ่ง 300 กั๋นนะ เขาว่านะ แล้ว ทีนี้ให้ออกเจ๊านะ เออ ตุ๊ลุง นั่นก่ะ เขาว่าปอมีแล้วนะ ก็เดี๋ยวถ้ามันออกเจ๊า จะซื้อฝาก ส่งตางไลน์ โอ้ เออ ดีก่ะ ดีก่ะ เออ ส่งตางไลน์มานะ นักแน่นอนตุ๊ลุง โอ้ หลายก่ะ มันเห็บหลายโลก ปี๋นี้ฝนตกดี โยมพิสมัยมาปู๊นน่ะ กาดเนี่ยปู๊นก่อนน่ะ เปิ้นปอขายกั๋นแล้วอะ โอ้ พี่ 300 นี่ก็กิ๋นกั๋นเนาะ เออ มันได้กิ๋นแต่อ๋อ ปะโถ เขาอยากหมากแปงนี่ นับเม็ดๆ นะ นับหน่วยขายอะ แก่นนึ่ง 3 บาทอะ เอาสันคอมาปิ้งดีกว่านะตุ๊ลุงเนาะ แก่นนึ่ง 3 บาทได้ก่ะ แก่น 5 บาท 6 บาท ตุ๊ลุง ฮะ เอาสันคอมาปิ้งดีกว่าเนาะ เออ ถูกใจ๋ ถูกใจ๋ มันปากกับมันจ้ะ เออ นั่นแหละ เห็ดหอม เออ จ้ะ มีวิตามิน แม่นละ เห็ดลำลอหนอลำรดนะ เจ้า เอา ขอบคุณแม่สมคิดเน้อ โจ้สันคอมา โจ้สันคอมาปิ้งจ้าๆ มาได้เนาะ นั่นแหละ ปะโถ น้ำลายปูมแล้ว ขอบคุณแม่สมคิดหลายๆ เน้อ เจ้า นมัสการนะเจ้า โอ้ อันนี้เปิ้นเป๋นแม่ด็อกเตอร์ ลูกเปิ้นเป๋น ผอ. กั๋นนะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงจ๋ำได้ก่อ โอ้ ก็จ๋ำได้ก่า อันนี้ก็แม่นางโอนนะ เออ บ่ใจ้ก่า แม่นน่ะ เออ แม่พินนะ บ้านห้วยไส้อะ โอ้ แม่สุพรรณ แม่สุพรรณ เจ้า แม่สุพรรณ มงคลพันธ์ มันตกก่อนนะ เออ มันขึ้นแล้วนี่ ตก ตกปอมให้มันดินเนี่ย มันจะตกหลายก่อนนะ ตกบอก มองมันอย่างมันซึงอะ ตั้งวันตี้ 26 27 มาเนี่ย พอตกหนักขนาด ลมก็ตึงลม หนองไส้เนาะเนี่ยเนาะ ห้วยไส้ เออ ห้วยไส้ สุมาได้เขียนว่าหนองไส้ ห้วยไส้ ห้วยไส้ บางที แต่ถามว่าตี้ว่าไปน้ำบ่อสาวาน่ะ มัน กำว่าน้ำบ่อสาวานี่มันหมายถึงหยัง โอ้ สักวันนี่หื้อครูบาเปิ้นได้เล่าหื้อฟังเน้อ ประวัติก๋านเปิ้นมี สาวากะ ประวัติเปิ้นมี โอ้ ไก๋กะ เปิ้นมีตี้มาตี้ไปเน้อ ตุ๊ลุงลืมไปละ เปิ้นมีเป๋นประวัติก๋าน มันลึกสาวาก็ว่าหยังนี่มันได้กว่าน้ำบ่อสาวา สาวาเนาะ เออ นั่นเปิ้นมีประวัติขึ้นมาเนาะ เออ เปิ้นมีประวัติอยู่ ดอยน้อยหั้นก็ดีว่ามีเห็ดถอบออก มี หายามันออก มัน หายามันออก มันมีเห็ดหลุมปุ้น เห็ดหลุมปุ้น แล้วก็แมงมันก็มันจะมี มันสูงนี่ เห็ดหลุมมันออกตี๋นดอยนี่ ข้างๆ ดอยนี่ อ๋อ เห็ดหลุมก็ลำเหรอ มีก้าอึ่งอ่าง อึ่งอ่างนี่มันอยู่หั้นโต ฮ้องหากั๋นตุ๊หน้า ก่ำลังตุ๊ เอา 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 อ้าว ยินดีแม่สุพรรณนักๆ เน่อ โต้ มึนๆ ไปเปิ้นโทรมาเตื้อนึ่ง น้องห้วยไซ ห้วยไซเน่อ บ่ใจ้หนองไซนะ ห้วยไซบ้านธิเน่อ ปี้น้องห้วยไซบ้านธิ เมื่อแล้วนี่เปิ้นมาตานเนาะ จัดหลายอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้ตังใดจ๊ะ แม่ไข่แก้วเฮ้ยกะ เจ้า แม่ไข่แก้ว โบกกอห้า ตำบลนครเจดีย์ วงคำ เจ้า เกสรนี่ลิตรใจ้เหรอ ลิตรเป๋น 200 ปลายไว้นะครับว่ะ มันออก ออกใหม่ก็อันนี้ เอามา 300 เนี่ย เอาคุ้มๆ ดีนะ 300 ก็ไปเหมาพิเศษตี้อันร้าน ตางานเนี่ย หน้าวัดสุวรรณอะ ปี้หนานวิน ปี้หนานวิน เอาคุ้มๆ หน่อยปี้หนานเอ้ยนะ เสียไปเลยเนี่ยปี้หนาน นั่นกะ เอาเผ็ดได้หน่อยนะ ลูกโดดด้วย ตอนนี้เจ๊ถอดเนี่ย นั่นกะ ซื้อไปมัน ใจ๋เย็นๆ ไว้ แถมหน่อยมาดึงมาเนาะ หน่อยมาดึงขึ้นดอยมา มันจะกิ๋นให้ถอดตังเปิ้นก่อนนะ ตังลาว ตัง น่ะ ตังเขมรตังลาวอะเนาะ แม่ได้ยิน กิ๋นไม่ใช่หลัง มันเหมือนตังเฮามันหอมนี่จ้ะ เจ้า นี่ตังเฮามันหอมดีอะ มันหอม มันหวาน แต่ โอ้ แพะตังเฮาออกตะกร้าตังหมู่พังเอิบเลยนะเนาะ ยัง เตะแหละ นี่เดี๋ยวเจ้าลุง ไม่กิ๋นเจ้ากิ๋นเนี่ย น่ะกะ น้ำเกลือนี่เฮาไปซื้อพระบาทไม่กิ๋นเนี่ย แม่นนะ แม่นนะ แน่ กูเตือนได้พระบาทเนี่ยกะ เจ้า ว่าพระบาท มันออกบุญดอยนะ ก็เฮาเอาไปนั่น เฮาไปซื้อนะ ปะโต แม่ก้านั่นก็ลักอันนั้น มันปาดผ่อขาวจุ๊ลัว เอ๊ะ ปาดผ่อนี่ขาวจุ๊ลัว เอามาตุ่มนี่ดำ เอามาตุ่มนี่ดำไปหมดดิ เอ๊ะ เหมือนอัน ตุ๊บปึ๊บตับปาไปละ เอาขาวน่ะ ปาดย่องหลัง ซื้อมาดำ เนาเตอร์นี่ แม่นละ ยินดีแม่ไข่แก้วนักๆ เด้อ เนาะ โอ้ ขอบคุณ ขอบคุณ โอ้ เข้ามาใหม่เด้อ เข้ามาใหม่ ศรัทธาเข้ามาใหม่ รอนานไปหน่อย 089 955 6506 เวลาตุ๊ลุงหลายอยู่เนาะ 089 955 6506 อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตังใดจ๊ะ แม่แดงอะ ห้วยไซเจ้า อ๋อ แม่แดง เจ้า รัตนา เจ้า ตะล่อม ดอกตะล่อม ฟังตลอดเจ้า กดตาม ตันแล้วเหรอ ป่าข่อยใต้ เจ้า บรรยากาศ เห็ดถอบมันก็เยอะครับ ฮะ น่ากะ มันเห็ดถอบเดี๋ยวมันเค็มอยู่ เค็มเจ้า ซื้อสักสามแก่นก็ได้ ถ้าอีก 50 บาทเนี่ยเนาะ นับหน่วยขายอะ แต่กะ มีมากิ๋นไปเน่อ ไม่มี เอาของมาตวยมากิ๋นพ่อง อันนี้พ่อง น่ากะ น่ากะ มันเป๋นเห็ดต้มอะตุ๊ลุง น่ากะเนาะ เปิ้นนำปิ้นเอาอัดไว้อะ เจ้า มาเจ้า ลูกซื้อมาลิตร 400 ปุ้น ดู โอ้ มันเป๋นอย่างเห็ดต้มนี่นะ เจ้า ขอบคุณเน่อ เป๋นก๋ำลังใจ๋เน่อ เจ้า สาธุ สาธุ เจ้า อันนั้นก็มันมีสัพพะ อย่างแมงมันก็เหมือนกั๋นน่ะ แมงมันก็เอาแมงมันปูเข้ามาผุยตวย มันเหมือนกั๋นจ้ะ เจริญปอน กราบนมัสก๋าร โอ้ ด้วยความเคารพ มาแล้ว หลวงพ่อมานิด ถ้าบ่อั้นเดี๋ยวตุ๊ลุงยองก็อย่าจบหาละกะ กู้หูกู้ฮาทั้งถ้วยโทรหากั๋น เวลามีเปลือเนาะ ถาวโร โอ้ ถาวโรนำ อยากกิ๋นเห็ดถอบก็อยากกิ๋นเห็ดเฟือง ลุง หอมบุญนะ หอมบุญ อยากกิ๋นเห็ดถอบก็อยากกิ๋นเห็ดเฟือง แต่ใครเห็ดถอบพวกนี้ โอ้ อันนั้นหมอ เดี๋ยวนี้มันผักไม้ไส้เคือมันมาต๋ามฤดูกาลนะ โอ้ ต๋ามฤดูกาล ฤดูกาล เพราะว่าเดี๋ยวนี้ฝนมันตกเนาะจ้ะ อาหารมาต๋ามต๊องฟ้า อาหารมาจากต๊องฟ้า เว้นจากว่าทรัพย์บนอากาศคือไข่มดส้ม จบข่าวนี่นะ ต่อไปนี้ก็มีตึงธรรมะธรรมโมของตุ๊ลุงยองนะกะ กล่อมใจ๋ฟังเมื่อศรัทธาแล้วมันมีคติธรรมไปหน่อยจ้ะ อันตุ๊ลุงเนาะ นั่นแต่พ้องหลิ้นพ้องนั่นน่ะ นั่นสไตล์ไปเนาะ คือตี้สุดตี้เฮาฟังแล้วมันบ่เครียดนี่คือเรื่องเล่าความหลังจบวิญญาบนหลังควายนั่นน่ะ นั่นเรื่องเน็ตแต๊ๆ เนาะ โอ้โห เน็ตแต๊ๆ นั่นมันเป๋นเรื่องในอดีตกาลเนาะ แม่นน่ะ แม่นน่ะ เดี๋ยวเฮามาเป๋นตุ๊เจ้าเข้าหาศรัทธา ศรัทธาเข้าหาตุ๊เจ้าเลยกะ เดี๋ยวขยาย แต่ ตุ๊ลุงยอง โอ้ โอกาสดีได้อู้ได้จ๋าออกอากาศ อย่างตุ๊ลุงว่ามันจะมาสอนใผนะเนาะ นะกะ แล้วเปิ้นฟังแล้วเปิ้นก็มีความสุข ความสุขก็คือบุญเนาะ ตุ๊ลุงเนาะ แม่นน่ะ ตุ๊ลุงก็ใจ๋โหมไปตวยอ่ะ โอ้ มัน เป๋นหลับเป๋นนอนเนี่ย ตึงไข่แจ้งเนี่ย แม่น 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 แล้วก็ศรัทธาบอกว่าถ้าฟังตุ๊ลุง เจ้าแม่อำพันธ์เปิ้นยังโทรมา นั่นน่ะ ก็ตี 2 ป๋ายแล้ว โอ้ ถาวรนา ถาวรนานั่นน่ะ ถาวโรกะ โทรมา ถาวรนาไปถาวโรจะ หรือแม่ออก ถาวร ถาวรนา ถาวโรกะ ถาวโร เดี๋ยวก่อนนะ แต่ แม่อำพันธ์ แล้วเปิ้นโทรมาเนาะ ว่า โอ้ ลุงบ่ได้ยินเสียง ว่าเอา 104 กะ อีกนะ เดี๋ยวพอไหลไปหาอัน 96 ได้ยินจัดถี่กะ อันนี้ชัดเจนกะ 96 นี่นะ 96 บ่ได้ยินจัดถี่เน่อ ไฟบ่ดับ ฟ้าบ่ฮ้อง แม่น ท้องฟ้าเปล่งใส เจ้าฝนอ่อยเมื่อ 11 โมงนี่กำ แม่นน่ะ แม่นน่ะ ตอนนี้ก็อ่อยอยู่ นี่ก็อ่อย เห็นว่าตังนี้ไปจุ่มเย็นแล้วเนาะ โอ้ ลงแล้วเนาะ โอ้ เย็นอกเย็นใจ๋อะ เย็นฝนนี่นะ อกเย็น ได้ฝนมันเริ่มเจ้าอย่างตี้ได้ฝนแล้วเนาะ ใบไม้เขียวเรี่ยวเร็วนี่ แม่นน่ะ มันบ่ได้กวาดละ โปร่งละ คนก็คือมีจิตใจ๋โปร่งใสเนาะ อาจ๋ารย์เนาะ โอ้ แต๊กะ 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 บ่ใจ้จะได้เอาอู้กั๋นตี้อี้ก็ปอสายต่อไป เปิ้นรออยู่เนาะ ขอบคุณเน่อ ไหว้สาต้านเจ้าด้วยความเคารพอย่างสูง ไหว้สาเหมือนกั๋นเน่อ สาธุ หลวงพ่อมานิต ถาวโร นะ สำนักสงฆ์ฮอมบุญ ป่าไม้แดงดอยสะเก็ดเน่อ สาธุ เจริญปอน เจริญปอน นมัสก๋านเจ้า โอ้ ไหว้สาเนี่ย สายบุญนำแล้วเน่อ สายมงคลมานำแล้ว อาจ๋ารย์พระครู ติดกับโยมน้องติดนี่ก็โทร โอ้ ติดแล้ว ติดแล้ว ตุ๊ด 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 ได้ โอ้ ติดแล้ว อาจ๋ารย์ประเสริฐ ปัสสันโน คืนก็ฟังเปิ้นสวดมนต์นะ คืนนะ ฟังเปิ้นเตสน์ ฟังเปิ้นสวดมนต์อยู่อะ ฟังกา โธ่ เปิ้นยังฟังเฮาแน่ เนาะ นะกะ แต่ก็ได้อะไรกั๋นมากกั๋นเนาะ นี่ นี่ เดี๋ยวว่าเปิ้นโทรหาเฮา ไปกะ ไปกะ ก่ำลังจะโจ้มเดี๋ยวเนี่ย ก่ำลังจะโจ้มเดี๋ยว ไปตวยกั๋นเนาะ ไปกะ ไปกะ หื้อไอ้หนุ่มไปส่งกะ เพราะไปวันตี้ 7 อะ ตี้ 7 อะ เขาใค่ ไอ้หนุ่ม ไอ้หนุ่มไปจะว่าง เพราะถ้าเปิ้นว่างก็จะไปนะ เปิ้นว่างก็จะได้เนาะ โอ้ เขาใค่หันนักร้อง เขาเพื่อว่า เพื่อว่า เขาใค่หันนักร้องกับอันตุ๊ปีเนี่ยกะ เนี่ย ตอนนี้เปิ้นโทรมานะ โอ้ เพลงดอยน้อยมาม่วนมาเลยเนี่ย ไผฮ้องไอ้โด ผมก็ว่า อาจ๋ารย์ประเสริฐกับอัน เปิ้นจ้วยกั๋นกึ๊ดนี่เนาะ ลิขิต เปิ้นจินตนามา กับไอ้โหน่ง อภิญญาอีกอะ เปิ้นฟังก่อน เปิ้นเตรียมคืน คืนเอากับเปิ้นฟัง ฟังมาเหรอ นั่นกะ ของตุ๊ลุงอะ นั่นกะ ของอาจ๋ารย์นี่ของ ครับ ครับ นั่นกะ เดี๋ยวจะให้เนอะ ที่จะเข้าหลายเนอะ โอ้ ขอบคุณหลายๆ เนอะ ไหว้สาอาจ๋ารย์เนอะ ครับผม ครับ สาธุ ครับ จะได้ก็วันตี้ 7 ปะกั๋นเนอะ ตี้น้ำบ่อสวานะ อาจ๋ารย์ เจริญปอน ไหว้สาเจ้า เจริญปอน กดเมื่อใดก็บ่ติด ติดแล้ว แม่โทรจากไหนน่ะ สันน้ำเม็ง สันทราย โอ้ เจ้า สันน้ำเม็งนี่มันได้เหรอ เจ้า สันทราย กดเมื่อใดก็บ่ได้ เจ้า อัน ไปน้ำบ่อสวาเมื่อใด วันตี้ 7 น่ะแม่ วันตี้ 7 น่ะ 7 นั่น พฤษภาเนี่ย ได้ เจ้า สันน้ำเม็งนะ แม่จื้อหยังก่อ แม่จันดีเจ้า แต่กะแม่จันดีอะ สันน้ำเม็ง สันทรายเนาะ สันทรายเจ้า อ๋อ ขอบคุณแม่นักๆ นะแม่เนอะ เจ้า เจ้า โอ้ เจริญปอนเนอะ สาธุ สาธุ เจ้า สันน้ำเม็ง อ้าว 300 เจริญปอน นมัสการเจ้า อ้าว แม่สุภลักษณ์มาแล้วนะ สันป่า สันพระเจ้าแดง เจ้า เย็นๆ นะเจ้า ตุ๊ลุง ฟังเจ้าแล้วกะ เจ้า อันใค่ฮู้ว่าอันคนเฒ่าน่ะ เปิ้นได้ 103 ปี๋น่ะ อ๋อ เปิ้นฮู้ได้ ฮู้ ฟังได้ เออ โต้ ลุกเตียวได้อยู่ก่ะ เปิ้นแอวบางฮางน้อย แม่ อ๋อ แล้วก็ แข็งแรงอยู่เนาะ เออ อันตุ๊ลุงก็ไป ปี๋แล้วตุ๊ลุงก็ไปแล้ว ไปมัดมือเปิ้น ระบบเสียงแต่มีติดขัดหน่อย แต่ก็ลูกเปิ้นบอกหื้อฟังนะกะ อ๋อ แม่อุ๊ยหมอนนวล พรหมมาแบน 103 ปี๋ อาวุโสตี้เปิ้นหมดอาการในตำบลแม่แลง อำเภอป่าซางนี่นะ ใช่เลย อายุเปิ้นยืนเนาะ แต่ตุ๊ลุงก็ถ่ายรูปไปหมดอะ ถ่ายรูปเปิ้นมานะ เจ้า แม่หมอนนวล ลุงหมอนนวล อายุเปิ้นยืนนี่ เปิ้นอู้ได้ไปได้ก็เป๋นบุญแล้วเนาะ โอ้ นั่นกะ แม่แข็งแรงนี่ เออ แข็งแรง เปิ้นแอวบางฮางน้อย ดมจะตุ๋ยอย่างตุ๊ลุงนี่ ตุ๊ลุง 70 กิโลเนี่ย ให้หนักไปกัน ขอบคุณแม่สุภลักษณ์นักๆ เด้อ เจ้า โทรหาก็หาบ่ติดได้ เออ บึดก็โทรมาแถมเนาะ เจ้า บ่าย 3 โมง ฟังตึงวันเจ้า ฟังกู้เวลาเจ้า ตุ๊กตนตุ๊กองค์เจ้า เจ้า ขอบคุณเน้อ เจ้า ขอเป๋นก๋ำลังใจ๋นะเจ้า สาธุ ไหว้สา สาธุ เจ้า ตังอันแม่อันนี้เขาล้อมฟัง แม่บัวลุมมาปินตาเขากา เจริญปอน ผมกราบไหว้สาครับผม โอ้ ไอ้ตุ๋ยมาแล้ว ไอ้ตุ๋ยเหล่าปะกอย ครับผม ก็เลิกอะ ตุ๋ย มาฟังแล้วก็สักจะหลับแปมกำอยู่นะ เออ มันเป๋นหยังก่อ มันทำก่อมหลับเนาะ ครับผม ครับ ครับ วันนี้แป้งได้ก็ไอ้ตุ๋ยอะ ครับ เออ นั่นกะ ครับ ทำม่วนดี สบายใจ๋ เข้าใจ๋ดีนะครับผม แม่นนะ ขอ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงด้วยนะครับผม โอ้ ขอบคุณไอ้ตุ๋ยนักๆ เน้อ สา ธุ ครับ ขอบคุณ ไหว้สาครับผม สาธุ โต้ ไอ้ตุ๋ยก็ฟังกู้รายก๋านเน้อ เออ แม่แตงอ่อนแล้วเนาะ แม่แตงอ่อน ชมพูเทพ โอ้ เดี๋ยวๆ เอาเข้ามาใหม่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ปราณีเน้อ อ๋อ แม่ปราณี สุทธินาถ ไว้สายแรกแต่ว่าตุ๊ลุง เออ ดีก่ะ ติดบ่ดีอยู่เนี่ย ฟังเปิ้นโทรก็ม่วนแต่ม่วนว่า เออ นั่นก่ะ เมืองฝางมาก็แล้ว ทำได้ยินก่ะ เมืองฝางอะ นักว่าน่ะ เมืองฝางมันได้ยินสัก เนี่ย แม่ปราณีมันมาแล้วเนี่ย นั่นก่ะ นั่นน่ะ ตุ๊ปีจ๋าน้อย ฟังเอาตึงวันตุ๊ลุง บ่ได้จะฟังตุ๊ลุงกั๋นเน้อ เออ ม่วนดี แต่ว่าจ๋ารย์วรรณชัยก็ออกเนาะ เออ น่ะ ตุ๊ลุงก็ฟังจ๋นจบก่ะ เออ วันนั้นไฟดับแต่ตุ๊ลุงแต๊ ไฟฟ้าดับ ไฟดับครบเลย เออ เจ้าอ่างบ่ได้ แต่กั๋นได้ ตุ๊ลุง ฮะ หื้อกำลังใจ๋ตุ๊ลุงเน้อ ขอบคุณเน้อ แม่ปราณี วันนี้มันติดเน้อ นึกว่ามันติดแล้วบ่ได้แล้วเหรอ เออ สาธุ สาธุ เจ้า ไหว้สาเจ้าเน้อ เจริญปอน เจริญปอนแม่ปราณีเนาะ เอาเมืองฝางเมก่อ เมืองฝางเข้ามาปองดู เมืองฝาง เมืองฝาง เจริญปอน ครับ ครับลุง เออ อันนี้ก็ปุ้นแม่แจ้ห่มเนาะ แม่จันฟอง ฮัลโหล เออ หลุดไปแล้ว หลุดไปแล้ว เอาเข้ามาใหม่เน้อแม่จันฟอง เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ยเน้อ ฟังไหว้พระฮับปอนโตยตุ๊ลุงมาแต่เจ๊าแล้วเจ้า อ๋อ ติดต๋ามตลอดเน้อ เจ้า ยิน ธรรมตุ๊ลุงมีสาระประโยชน์หลายอย่างเจ้า อ๋อ ดีละ อ๋อ ขอบคุณ ได้ฟังน้ำฟังธรรมตุ๊ลุงเทศน์เนี่ย มันมีสาระประโยชน์หลายเจื้อหลายอย่าง เจ้า แม่สุ เปิ้นฟังกั๋นนักกั๋นหลายเนาะตุ๊ลุง นั่น อ๋อ เตี้ยศิลาพรนี่นะ เออ เจ้า กราบไหว้สาเน้อตุ๊ลุง ติดต๋ามตลอดเน้อ ขอบคุณแม่สุแก้วเน้อ เจ้า กราบไหว้สาเจ้า สาธุ นะ เอาละ ตุ๊ปี้จ๋าน้อยเข้ามาแล้ว ไหว้สาเน้อตุ๊ปี้ ครับ ไหว้สาครูบาอาจ๋ารย์ครับ เออ เดี๋ยว อนุโมทนาสาธุครับ นึกว่าเปิ้นได้ยินไง ประชาสัมพันธ์จ้วยครับ เออ นั่นกะ ครับ ประชาสัมพันธ์ด้วยเนาะ ครับ สาธุ อนุโมทนาครับ เอา ฟังตุ๊ลุงครับ ฟังกู้ต๋นกู้องค์เป๋นก๋ำลังใจ๋ด้วยนะครับเนาะ ตุ๊ปี้ก็จะ ปี้จ๋าก็บอกหน่อยแล้ว แต่ไปเนี่ย เปิ้นจะมาออกมาหน่อยกะ ครับ ก็เดี๋ยวส่งตางเมสเซนเจอร์ก็ได้ครับ รายละเอียด แต่กันนะ ตุ๊ลุงฮู้จักนี่ อันหมอเกื้อ อันนี้เนาะ หมอเกื้อ ครับ สาธุ ไหว้สาครูบาอาจ๋ารย์ครับ สาธุ สาธุ มาโวยไปโวย เดี๋ยวตุ๊ปี้จ๋าน้อยเฮานี่นะ เจริญปอน เออ เข้ามาใหม่ เข้ามาใหม่เด้อ 089-955-6506 อ้าว เข้ามาใหม่ 08 แม่น้อย เดิมเข้ามาแล้ว แม่น้อยนะ 089-955-6506 912 เจริญปอน ไหว้สาตุ๊ลุง ป้อบุญธรรมกะ ใช่ครับผม เออ โชเฟอร์ โชเฟอร์ ใหม่ เหล่าป่าฝาง เหล่าป่าฝาง ครับผม ปี้หนาน ปี้หนาน ครับ ฝนตกดีแต๊ ปี๋นี้แต๊ตุ๊ลุงแต๊ เออ แต๊กะ แต๊กะ ตกหมดทุกงาน ตกหมดทุกงาน แต่ฝนบ่มี ลมบ่มีอย่างนั้นตุ๊ลุงเนาะ เออ เออ นั่นกะ มีฮะ มีลม มีกะฝน ตกงามตกดีเนอะ เออ นั่นกะ ครับ โอ้ ตกดีตกงามแต๊ๆ ครับ ไหว้สาเน่อตุ๊ลุงเน่อ โอ้ ขอบคุณปี้หนานเน่อ ครับ โอ้ ผม สาธุ อันนี้เหล่าป่าฝาง โชเฟอร์ สารถี คนขับรถเน่อ ของเมตตาบารมีธรรมหลวงป้อพระครูสุทธิญาณรังสี เจ้าคณะอำเภอแม่วางเนาะ เอา เจริญปอน ไหว้สาเจ้า อ๋อ ห้วยโมงอะ แม่อำพร บ่ติดสักเตื้อ ติดแล้วลอ ติดแล้วลอ แล้ว ห้วยโมง ห้วยโมง ค่ะ ฟังแต่มื้อบ่าย โอ้ นี่ บ้านธิ ว่าก็ไอ้เวียงยองอะ โทรมาเนาะ อู้กั๋นจนเมินหลังไมค์อะ ไอ้เวียงยองนะ เออ ไอ้ว่า อันนั้นน่ะ มันจะอู้ไปหลังไมค์อะ เวียงยองอะ มันจะหลังไมค์น่ะ เวียงยอง มาอู้ มาโทรไปหาเนี่ย ป้าโทร ผมขออยู่ตางหลังไมค์เด้อ อยู่สวนไว้อาศัยน้ำลำไย เออ มันได้ใส่ลำเดียวเนี่ย ใส่ปุ๋ยอะ ลื้อโหลงเฮาก็หายแซบเน่อ ไอ้ลื้อโหลงเฮานะ เออ แม่อำพรสบายดีเนาะ โอ้ สบายดี ไปสวนค่ะ โอ้ ดีแล้วกะ ดีแล้วกะ อายุแม่ได้ 75 แล้ว โอ้ ปอดีกะ 75 แล้วเนี่ยเนาะ 75 แล้ว แม่ก็ ตุ๊ลุง 57 อะ สนใจ๋เนาะ 30 แล้วกะ ปอดีกะ 75 นี่ ก๋านงานได้สบาย ขอหื้อมีสุขภาพสมบูรณ์แข็งแรงเน่อแม่เน่อ เฮาก็ฮักษาตั๋วเฮา แม่นน่ะ แม่นน่ะ ถูกละ ถูกต้องละ กิ๋นหนักก็บ่กิ๋นนะกะ เออ แม่พร ยาย แม่พร อมรกิ๋นเจเน่อ อ๋อ กิ๋นเจก็ดีกะ ตุ๊ลุงก็เจ เมื่อนั้นมันเป๋นเจจีน ไปกิ๋น 3 ปี๋ละ โอ้ ดีแล้ว ดีแล้ว โอ้ 13 ปี๋ละ 75 ปี๋ ก็ขอบคุณแม่อำพรนักๆ เน่อ พูกฟังแหมเนาะ เจ้า สาธุ พูกก็โทรมาแถม เออ ติด ว่ายามมันติดแล้วเหรอ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เอ๊ะ อันนี้ตางใดฮะ ประเดิมใจประแดดเจ้า เออ อันนี้แม่โนนนะ แม่พิน เจ้า แม่พินเนาะ อันนี้แม่นวลเจ้า อ๋อ อันนี้แม่นวล แม่นวล เออ เนี่ย น้องแม่พิน เจ้า ฝนตกก่อเจ้าตุ๊ลุง คือแล้วนี่ก็ตกหน่อยเดียวนะ อ๋อ อันนี้ก็ตกเหมือนกั๋นเจ้า แต่บ่ตกนัก เทวดามาจ้วยหดน้ำโดยเฉพาะ โอ้โธ่ แต่ก็ดับไฟแล้วเนาะ ดับปิดไฟในป่า เจ้า ดับไฟป่า โอ้ ดีใจ เจ้า เออ ตกดีใช่ไหม บ่มีลมมีหยังนะตุ๊ลุง เออ ตกดีตกงาม แต่ก็ฟ้ามันแผ่มฮ้องนี่ เจ้า ฟังตุ๊ลุงตลอดนะเจ้า โอ้ ขอบคุณแม่โนนนักๆ เน่อ เจ้า โอ้ สาธุ สาธุ เจ้า แม่โนนป่าแดดในเมืองเน่อ เปิ้นเป๋นน้องแม่พินนำกำนึ่ง เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ ม่วนงามปันเล่าเต๊อะตุ๊ลุงแต๊ เออ แม่บุญศรีสร้างเล็งมาแล้ว เจ้า อันตุ๊ลุงเล่าบรรยากาศอันเก่าๆ โอ้ ม่วนเนาะตุ๊ลุงเนาะ เออ บรรยายตั๋วเก่า เออ เรื่องศพ เรื่องอะหยังเนี่ย เออ เออ นั่นกะ ของตี้เปิ้นบ่ฮู้ตึงกะนี่ เออ นี่อันน้อยเขาบรรยากาศเก่าๆ ถ้าเขาได้ฟังนี่เขาจะ ชื่นใจ๋เหมือนกั๋นเน่อ โอ้ ตุ๊ลุงเน่อ แม่นน่ะ แม่นน่ะ เออ เพราะว่าอีน้อยรุ่นใหม่นี่เขาจะบ่ฮู้ว่ามัดมือก้ามัดตี๋น ผูกข้อมือข้อตี๋น บ่ แต่มันเป๋นปริศนาธรรมทั้งหมดน่ะเนาะ แม่นเนาะ แม่นเนาะ เป๋นธรรมะตรงโน้นเลย อ๋อ แม่บุญศรีก็ลูกเจ้าเหมือนกั๋นแต๊ โอ้ ก็ฟังตุ๊ลุงตุ๊เมินนี่แหละดู ฮู้จักอันแม่นั่นเน่อ ตี้เปิ้นอยู่อันโขงเป๊าอะ เปิ้นว่าฮู้จักแม่ศรี แม่บุญศรีน่ะ เออ ฮู้จักจ้ะ เพราะเปิ้นเป๋นแม่เฒ่าบ้านแพร่ใต้ อะกะ อ๋อ เจ้า เออ ว่าสัมพันธ์กั๋น ฮู้จักกั๋นก็ดี แม่บัวขีนะ เออ แม่บัวขีอะ แม่น่ะ แม่น่ะ เออ แม่เนาะ หมู่ 11 โขงเป๊าอะ เจ้า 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 อ้าว ขอบคุณแม่บุญศรีสังเล็งนักๆ เน่อ เจ้า ไหว้สา โอ้ เจ้า สาธุ ถ้าแม่บุญศรีเข้ามานี่สบายใจ๋ได้ละ แม่จันเรือนใสเขาก้าอี้น่ะ แม่เดือนเพ็ญเขาก้าเนี่ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่เพ็ญว่าไปเลย เจ้า ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรมเจ้า ฟังชัดเจนด้วยพระเจ้าตุ๊ลุงเน่อ โอ้ ขอบคุณแม่เพ็ญหลายๆ เน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุ บุญฮักษา โอ้ เอาแหมสายอ่ะ โอ้ แหมสายเดียว แหมสายเดียว แต่จบเวลา เจริญปอน ไหว้สาเจ้า อ๋อ มาปิดท้ายเน่อ แม่จันฟอง ลูกหล้าครัวหอม ลูกหล้าแต่จ้ะ ปงดอน มีเฮ็ดเก๋เอาวะ เออ นักอ่ะ ได้กิ๋นก็ฝากตังไลน์พ่องอ่ะ เจ้า อันเจ้าหล้าได้ยินแม่บัวขี นักอ่ะ นักอ่ะ แม่ขี้ โทรตะกี้ แม่นน่ะ แม่นน่ะ แม่บัวขี อาจ๋ารย์ประเสริฐ ปัสสันโน ขอบคุณนะแม่จันฟอง เนาะ โอ้ ลูกหล้าครัวหอม ของแก่สามเสีย เออ สาธุ ติดแล้ว ติดแล้ว ผู้ก็โทรมาแถมเนาะ ตุ๊ลุงขออนุญาตยกหูกั๋นเน่อ เพราะว่าเหลือเวลาแถมหน่อยเดียวนะ เดี๋ยวเปิ้นจะสวดมนต์กั๋นแล้ว อาจ๋ารย์ต้านพระมหาวิษณุจารุธัมโม พระสงฆ์จากวัดเจ็ดลิน เปิ้นจะสวดมนต์แล้วเน่อ เดี๋ยวสวดมนต์ด้วยกั๋นเน่อ อ้าว ทวนสายก่อน แม่จันติ๊บ เกตการราม สายตี้หนึ่ง สายตี้สอง ยายพร ร่องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้สามก็โยมพิสมัยจากแม่ริม สายตี้สี่ก็แม่สมผัส แม่ย้อยสันทราย สายตี้ห้าก็แม่สมคิดจากดอยสะเก็ดเน่อ สายตี้หกก็แม่สุพรรณ มงคลพันธ์ จากห้วยทรายบ้านธิ สายตี้เจ็ดก็แม่ไข่แก้ว วงคำ จากบ้านโบกกอห้า ตำบลนครเจดีย์ อำเภอป่าซาง สายตี้แปดก็แม่แดงรัตนา ดอกตะล่อม ป่าข่อยไต่เน่อ สายตี้เก้าก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ ป่าไม้แดงเนาะ ดอยสะเก็ด สายตี้ 10 ก็เมตตาบารมีธรรมอาจ๋ารย์ต้านพระ อาจ๋ารย์ประเสริฐ ปัสสันโน วัดพระธาตุดอยสุเทพเน่อ วันตี้ 7 ปากั๋นเน่อ อาจ๋ารย์เน่อ ว่าสายตี้ 11 ก็แม่จันดี สันนาเม็ง เจียง สันทรายเน่อ สายตี้ 12 ก็แม่สุภรักษ์ สันพระเจ้าแดงบ้านธิ สายตี้ 13 ไอ้ตุ๋ยโซล่าไฟแดงจากเหล่าป่าก๋อย สายตี้ 14 ก็แม่ปราณีต้นผึ้งนะ ต้นผึ้งหนองหล่องนะ สายตี้ 15 ก็แม่จันฟอง แจ้โฮม มากำเดียว เปิ้นหลุดไป สายตี้ 16 ก็แม่สุแก้ว ศรีลาภรณ์ เปิ้นฟังกั๋นหลาย ศรีเตี้ยหนองล่องเน่อ เออ ศรีเตี้ยมันใจ้หนองล่องแหละ ศรีเตี้ยก็บ้านโฮ่งเนาะ สายตี้เจ็ดก็ โอ้ ตุ๊ปีจ๋าน้อยเน่อ ตุ๊ปีจ๋าน้อยก็วัดสันห้างนะ วันตี้ 7 ก็ปากั๋น สายตี้ 18 ก็ปี้หนานโชเฟอร์นะ เหล่าป่าฝางแม่วาง โชเฟอร์สารถีคนขับรถ หลวงพ่อต้านพระครูสุทธิญาณรังสี เจ้าคณะอำเภอแม่วางเนาะ สายตี้ 19 แม่อำพรห้วยโมง โอ้ แม่อำพรนี่ 75 ปี๋แล้วอะนะ ก็ยินดีเน่อแม่ สายตี้ 20 ก็แม่นวล น้องแม่พิน อันนี้ป่าแดดในเมืองเน่อ สายตี้ 21 ก็แม่บุญศรี สร้างเล็งจากต้นผึ้ง เวียงหนองหล่อง สายตี้ 22 ก็แม่เพ็ญขาวเตี้ยจากตาจ้างหนองหล่อง สายตี้ 23 สุดท้ายแม่ฟอง แม่จันฟอง ปงดอนจากแจ้โฮมเน่อ ตึงหมดนั้นมีอยู่จ๋ำนวน 23 สายเน่อ ขอบคุณกู้เสียงกู้สาย วันพูกนี้ก็มาฟังกั๋นแถมเนาะ พูกนี้ก็ตอนเจ๊าก็มาเหมือนกั๋นนะ